އެމީހުން ނުކުންނާނީ ވަރަށް ބޮޑު ކޮންފިޑެންސަކާއެކު. އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ ނަތީޖާ ހަމަ ބަދަލުވުން އެންމެ ކައިރި ވިކްޓްރީ ކޮޅަށް. މިހާރު ފެށިގެން ކުރިއަށް ނަޒީގެ ޝޮޓެއް ދިގުވެއްޔެ. އަދި ފެށިގެން މާ ގިނައިރުތަކެއް ނުވެ މިހާރު ހަރިކޭން މި ސްކޯއެއް ކުރީ އިނގޭތޯ، ހަރިކޭން 2. ވިކްޓްރީގެ އޮފެންސެއް އިލްޔާސް 14 ނަމްބަރު. ތްރީ ޕޮއިންޓް އިނގޭތޯ ކާމިޔާބު ތްރީއެއް. ވަރަށް ރަނގަޅު ފެށުމެއް ދެ ޓީމަށް ވެސް. ޒިލާގެ ޑިފެންސެއް ކާމިޔާބު ކުރި ޑިފެންސެއް. އަދި މިހާރު ވިކްޓްރީ އަނެއްކާސް ޑޮމިނޭޓް ކުރަން މި ގެންދަނީ. ޚާއްޞަކޮށް އިއްލެ ބޭރުން މި ކުޅެމުން މިހާރު ގެންދަނީ. އިއްލެއަކީ ވަރަށް ތަޖުރިބާކާރު، ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެކޭ ބުނެވޭނެ. ޚާއްޞަކޮށް އިއްލެއާ އަލީ ފަޒްލީ އަދި ޒަބީ ޒިލާ މި ކުޅުންތެރިންނަކީ ކޮންމެ ވަގުތެއްގަސް ގޭމް ބަދަލުކޮށްލުމުގެ ހުނަރާ ގާބިލްކަން ލިބިގެންވާ ކުޅުންތެރިންތަކެއް. ހަރިކޭންގެ އޮފެންސެއް އަނެއްކާ. އިއްސެ ތްރީ ޕޮއިންޓެއް އެތެރެއަށް އިނގޭތޯ. ވަރަށް ފޯރި ގޮތަކަށް މިހާރު ދެ ޓީމް ވެސް ހަމަ ފެށި ގޮތަށް ދެ ޓީމް ވެސް ސްކޯ ކުރަމުން މިހާރު މި ގެންދަނީ. ވިކްޓްރީގެ އޮފެންސެއް އަނެއްކާ ފަޒްލީ. ޒަބީ އެތެރެ. ޒަބީގެ ޝޮޓް އެތެރެ. ހަރިކޭންގެ އޮފެންސް. ޕެލޭ. މިހާރު ފެންނަމުން ދެން ވިކްޓްރީ ވަރަށް ޓައިޓްކޮށް ޑިފެންސް މިކޮޅަށް އައިމަ ހަރިކޭންއަށް ޖައްސަމުން ދާތަން. އިއްސެގެ ޑްރައިވެއް. ފޯވާޑްގެ ޝޮޓް. އެތެރެ އިނގޭތޯ. ހަރިކޭން 7، ވިކްޓްރީ 5. ހަރިކޭން ލީޑް ކުރަމުން މިދަނީ. އަނެއްކާވެސް ވިކްޓްރީގެ އޮފެންސެއް. އޮލިމްޕިކް ކުރިއަށް ހިފައިގެން ގޮސް އިއްލެ. އިއްލެ ޒަބީއަށް. އިއްލެގެ ޑްރައިވެއް ކާމިޔާބު އިނގޭތޯ އެތެރެއަށް. ވަރަށް ހަމަހަމަކޮށް މިދަނީ، ވަރަށް ފޯރިގަދަކޮށް އިނގޭތޯ. ނިޔާޒް ކޮބާ؟ އަދި ފެއްޓުން މިދަނީ ވަރަށް ރަނގަޅު ގޮތުން، ވަރަށް ބާރުބޮޑުކޮށް ދެ ޓީމް ވެސް މިދަނީ. ޚާއްޞަކޮށް ހަރިކޭންގެ ދިގުއައްޔަގެ ޝޮޓްތައް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާ. ކޮންމެ އޮފެންސެއް ކޮންމެ ޑިފެންސެއް ވެސް އޭނާގެ މަސައްކަތް މިހާރު އެބަ ފާހަގަކުރޭ އަދި. އަނެއްކާސް އިއްލެ ޑްރައިވެއް، އިއްލެ ހުއްޓުމަށްޓަކާ އަނެއްކާ ޒަބީ ޒިލާޔަށް، ޒިލާގެ ޑްރައިވެއް. ވަރަށް އުނދަގޫ ކަމެއް ޒިލާ ޑްރައިވް ހުއްޓުމަކީ. ޒިލާއަކީ މިހާރު އަނެއްހެން ބުނާ ރާއްޖޭގެ ހަމަ އެންމެ ރަނގަޅު އެއް ކުޅުންތެރިޔާ. ކޮންމެ ހިސާބަކުން ވެސް ޑްރައިވް ކުރުމުގެ ގާބިލު. ތިން ހަތަރު ޑިފެންސެއް ވެގެން ހުއްޓުވަން މަސައްކަތް ކުރަން ޖެހެނީ. އެހެންނޫނިޔާމު ވަރަށް ނުރައްކާ ކުރާ ކުޅުންތެރިއެއް. ވައިލޭޝަނެއް. ނަޒީގެ މޫވިން އިނގޭތޯ. އިއްލެގެ ޑްރައިވެއް ކާމިޔާބު. ވިކްޓްރީ ލީޑް ކުރަމުން ދާތަން މިހާރު މޯޑުގެ އޮފެންސް ކުރުމުގެ މަސައްކަތް މިހާރު އޮލިމްޕިކް ހުއްޓުވޭތޯ މަސައްކަތް ކުރަނީ. މޯޑު އަތުން އިއްސެ މި ލިބުނީ އިނގޭތޯ ބޭރު އިއްސެ ޖެހި ޝޮޓް. އޮލިމްޕިކަށް މި ލިބުނީ. އޮލިމްޕިކް ހިފައިގެން ކުރިއަށް ފާސްޓް ބްރޭކް ހެދޭވަރެއް ނުވޭ. ފާސްޓް ބްރޭކް މި ބާސްކެޓްބޯޅައިގެ ޓާމް އިނގޭތޯ. އެއީ އަވަހަށް ވީހާވެސް އަވަހަކަށް އަނެއް ޓީމްގެ ޑިފެންސް އެރުމުގެ ކުރިން ކުރިއަށް އަނެއް އޮފެންސް ޓީމް އަރާ ސްކޯ ކުރުން، އެއަށް މި އިންނަނީ ފާސްޓް ބްރޭކް. ޓޯނިޔާ. މިހާރު އަނެއްކާސް ވިކްޓްރީ ސްޓީލް ކޮށްގެން ކުރިއަށް އަލީ ފަޒްލީ ބޯލް ކޮންޓްރޯލް ކުޑަކޮށް ހަމަޖެހިލާފަ އަނެއްކާސް ސެޓް ގޭމެއް ތްރީ ޕޮއިންޓެއް. ނަމަވެސް މިފަހަރު މިސް. މިހާރު އަނެއްކާސް ހަރިކޭން ކުޅަމުން ގެންދަނީ ދިގުއައްޔަ އަނެއްކާސް ބާސްކެޓް ކޯޓުގެ ނަމުން ދަންނަވަން ކެޓޭ މިހާރު ޑްރައިވް ކުރަން މަސައްކަތް ކުރަނީ. އެ ޝޮޓް ވެސް އަނެއްކާ މިސްވީ. ހަރިކޭން ޗޭންޖެއް. 15 ނަމްބަރު. ވިކްޓްރީ ކުޅުން ކުރިޔަށް ގެންދަނީ. އަލީ ފަޒްލީ. އިއްލެއަކީ ވަރަށް ނުރައްކާތެރި ކުޅުންތެރިއެއް. ބޭރުން ވިޔަސް އަދި އެތެރެން ވިޔަސް ވަރަށް ހުނަރުވެރިކަމާ ކުޅޭ ކުޅުންތެރިއެއް. އަނެއްކާސް އަލީ ފަޒްލީ ތްރީ ޕޮއިންޓެއް މިސް. ދިގު އައްޔަގެ ފައުލެއް އިނގޭތޯ. ޒިލާ ޝޮޓަށް އަރާ އަރާ އަތުގަ ޖެހުމުގެ ސަބަބުން ދިގު އައްޔަގެ ފައުލެއް. ދެ ފްރީ ތްރޯ. މެޗުގެ ފުރަތަމަ ފައުލް ވިކްޓްރީއަށް މި ލިބުނީ. ހަމަ އެއާއެކު ޓައިމް އައުޓެއް މި ނެގީ ވިކްޓްރީން. ސޮރީ، ހަރިކޭން އިނގޭތޯ. ދިރާގް ބްރޯޑްބޭންޑް ބްލޯއައުޓް. މޭ މަހުގެ ތެރޭގަ އޭޑީއެސްއެލް ޚިދުމަތް ހޯއްދަވާ ފަރާތްތަކަށް ޚާއްޞަ ޕްރޮމޯޝަންތަކެއް. ރައްޓެއްސަކަށް އޭޑީއެސްއެލް ޚިދުމަތް ތައާރަފް ކުރައްވައިގެން 100% އިތުރު މެގަބައިޓް ހިލޭ ހޯއްދަވާ. އަލަށް ޚިދުމަތް ނަންގަވާ ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތުން ހޮވޭ ފަސް ފަރާތަކަށް އައިޕޮޑް ނެނޯއެއް. މޭ މަހުގެ ތެރޭގަ އޭޑީއެސްއެލް ޚިދުމަތް ގުޅާދިނުން ހިލޭ. މިއީ ދިރާގް އޭޑީއެސްއެލް ޚިދުމަތް ހޯއްދެވުމަށް އެންމެ ރަނގަޅު ވަގުތު. ޓަޗް. ދިރާގު. މަންދު ލާނިން ސެންޓަރުގެ ޑިޕްލޮމާ އިން ބިޒްނަސް ސްޓަޑީޒަކީ މޯލްޑިވްސް އެކްރެޑިޓޭޝަން ބޯޑުން ގަބޫލުކުރާ ފެންވަރު ރަނގަޅު ކޯހެއް. މި ކޯހުގަ ކިޔަވާ ދަރިވަރުންނަށް އެލްސީސީއައި އިންޓަރނޭޝަނަލް އެގްޒަމިނޭޝަންގަ ބައިވެރިވެ، އެއް އަހަރުން ބޭރުގެ ޑިޕްލޮމާއެއް ހާސިލް ކުރެވިދާނެ. މި ޑިގްރީއަށް އެންޓްރަންސް ލިބޭނެ ޑިޕްލޮމާއެއް. ކޮންމެސް ޓައިމް އައުޓް ކޮށްފަ އަނެއްކާވެސް މި ފެށުނީ. އަޅުގަނޑު ހިތަށް އަރާ ޝާފީ، މިހާރު ވިކްޓްރީ މިއޮތީ ލީޑެއްގަ. ތަޖުރިބާ ދެ ޓީމަށް ބަލާއިރު، ވިކްޓްރީ ކުޅުންތެރިން ކިބައިން ތަޖުރިބާގެ ބައިވަރު މި ފެންނަނީ. މި ހަރިކޭން ކިހާވަރަކަށް ސަމާލުކަން ދޭން ޖެހޭނެ ކަމެއް؟ ވިކްޓްރީގެ ތަޖުރިބާގެ ގޮތުން ވަރަށް ޅަވާން ޓީމެއް، ވަރަށް ޒުވާން ޓީމެއް ވިކްޓްރީގެ މި އޮންނަނީ. އެހެން ނޫނަސް ހަރިކޭންގެ ނަޒީފް، އިއްސެ، މޯޑު މި ކުޅުންތެރިންނަކީ ހަމަ ވަރަށް ކުރިއްސުރެ ބާސްކެޓް ކުޅެމުން. ޒިލާމެން، އޮލިމްޕިކް މި އަފްޝަން މި އަދި ބާސްކެޓް މިހެން ޕްރޮފެޝަނަލްކޮށް މި ވިދާޅުވި މުބާރާތް ކުޅެން ފެށިތާ އަދި މިވީ ތިން ވަރަކަށް އަހަރެއް އަޅުގަނޑު ވިދާޅުވާނެ. އެހެންމަ ހަރިކޭނަށް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް އޮންނާނެ އަދި. އަދި ފަހުން އެކަން ވާނެ ގޮތެއް ނޭނގެ، ދެ ޓީމް ވެސް ވަރަށް ޓައިކޮށް މިދަނީ. އެހެންމަ އަދި ފަހުން ހަމަ ބާސްކެޓް މެޗެއް ބަދަލުވެގެން ދާނެ އެއްގޮތެއް އަދި މިވަގުތު ބުނާކަށް ނޭނގެ. އާދެ، އައްޔަގެ ވަރަށް ރީތި ޝޮޓެއް. ޕޮޓް ފައުލެއް އިނގޭތޯ. އައްޔަ ހުއްޓުމަށްޓަކާ މަސައްކަތްކުރި އަފްޝަން. އެކަމަކުވެސް އައްޔަ ޕޮޓް ފައުލަކަށް، އަނެއް ޕޮޓް ކުރަކަށް އަނެއްކާވެސް ފައުލެއް އަފްޝަނަށް އަޅުވާލާފަ އިތުރު ފްރީ ތްރޯއަކުން މިހާރު އެ ކުރިޔަށް ގެންދަނީ. ދެން ހަރިކޭނަށް ބަލާއިރު މިހާރު ޖާޒީ ނަމްބަރު 15 އިބްރާހިމް އަންފާލަކީ މިދިޔަ އަހަރު ސްކޫލް ނިންމުމަށްފަހު މިހާރު ބާސްކެޓު ވަރަށް ތަޖުރިބާކާރު، ވަރަށް ހުނަރުވެރި ކުޅުންތެރި ގޮތުގަ މަސައްކަތް ކުރާ ކުޅުންތެރި، ވަރަށް އުއްމީދީ ކުޅުންތެރިއެއް. ކުރިމަގަށް ބަލާއިރު ހަރިކޭންގެ 15 އަދި ހަރިކޭންގެ ހަތެއް މިހާރު ބެންޗުގެ އިނީ. އެކަމަކުވެސް މި ކުޅުންތެރިންނަކީ ވަރަށް އުއްމީދީ ކުޅުންތެރިންތަކެއް ކަމަށް ބޮޑަށް ލަފާކުރެވެނީ. 24 ޖައްސަން އަލުން މިއެނގި ފައިގަ ޖެހުމުގެ ސަބަބުން އިނގޭތޯ ވިކްޓްރީއަށް ބޯޅަ ލިބިފަ. އިއްލެ އެޓެމްޕްޓް، ޒަބީ. އޮލިމްޕިކްގެ ޑްރައިވެއް ބޭރަށް، ޕެނެޓްރޭޓް އެންޑް ޕާސް ވިކްޓްރީ ކުޅެމުން މިގެންދަނީ. ވަރަށް ކާމިޔާބު ކަމާއެކު ޕެނެޓްރޭޓް އެންޑް ޕާސް ކުޅެމުން ދާތަން މި ފެންނަނީ. އިއްލެގެ ޑްރައިވަކަށް އަނެއްކާވެސް ހަރިކޭންގެ ކުޅުންތެރިޔަކު ކޮށްޕާލުމުގެ ސަބަބުން ރެފްރީ މިއޮތީ ފައުލެއް ދެއްކުމަށްފަހު އަދި ވިކްޓްރީއަށް ބޯޅަ ލިބިފަ. މިހާރު ވިކްޓްރީ ލީޑު ކުރަމުން ގެންދަނީ. ލީޑަކީ މާބޮޑު ލީޑެއް ނޫން. ވިކްޓްރީ، އަނެއް ބާސްކެޓުގަ 2 ޕޮއިންޓުގެ ތަފާތަކީ އެންމެ ސިކުންތަކުން ވެސް ސްކޯ ބަދަލުކޮށްލާނެ އެއްޗެއް. އެހެންމަ 10-12އަކީ މާބޮޑު ތަފާތެއް ނޫން. ޒަބީގެ ޝޮޓެއް އެތެރެއަށް އިނގޭތޯ. މޯޑް ހިފައިގެން އޮފެންސްގަ ވެސް މިހާރު ނަޒީމެން ވަރަށް، ނަޒީގެ ފާސްޓް ބްރޭކެއް މޯޑަށް އެއްލި ބޯޅަ ނަޒީ އެ ވައްޓާލި އިނގޭތޯ. މިހާރު ވަރަށް ޓައިކޮށް މިދަނީ އިއްލެގެ އޮފެންސް އޮލިމްޕިކަށް. އިއްލެ، އޮލިމްޕިކް، ޒިލާ މި ތިން ކުޅުންތެރިންނަކީ ބޭރުން ހަމަ ކޮންމެ ވަގުތެއްގަވެސް ޑްރައިވް ކޮށްލާ އެތެރެއަށް ވަދެ ކުޅެވޭނެ ފެންވަރު ހަމަ ސްކިލް ހުރި ކުޅުންތެރިން އިނގޭތޯ. ދެން އޭގެ ތެރެއިން ވިކްޓްރީގެ ދެން އެތެރެއަށް ކުޅެމުން މިދަނީ ޒަބީ މި ހުންނަނީ މެދު ތެރެއިން ހައި ޕޯސްޓުން، އަފްޝަން މިދަނީ ލޯ ޕޯސްޓުން ކުޅެމުން. އަފްޝަންއަކީ ހަމަ ރީބައުންޑް ދަމައިގަތުމުގަ ހަމަ އެ ފެންވަރުގެ ކުޅުންތެރިޔަކު ރާއްޖެއަކު މިހާރު ނުހުންނާނެ ބުނާނެ. ހަމަ އެގޮތުން ހަރިކޭންގެ 14 ނަންބަރު ދިގު އައްޔަ މީނައަކީ ބާސްކެޓްގެ މިހާރު ރާއްޖޭގަ ހުރި އެންމެ ދިގު ކުޅުންތެރިޔާ، 6 ފޫޓް 4 އިންޗި. ދެންމެ މޯޑުގެ ތްރީ ޕޮއިންޓް އިނގޭތޯ ވަރަށް ކާމިޔާބު، ވަރަށް ހުސްކޮށް ޖަހާ ތްރީ ޕޮއިންޓް. މޯޑަކީ މިހާރު ރާއްޖޭގެ ބާސްކެޓުގެ ވަރަށް ތަޖުރިބާކާރު، ވަރަށް ހުނަރުވެރި ކުޅުންތެރިޔެކޭ އަޅުގަނޑު ދަންނަވާނީ. އޭނަގެ ތަޖުރިބާގެ މިހާރު ހަރިކޭން ޓީމް އެ ކުޅެމުން ދަނީ. ޚާއްޞަކޮށް މޯޑް، ނަޒީ، ދިގު އައްޔަ އަދި ކެޓައި، އިއްސެ މި ކުޅުންތެރިންނަކީ ވިކްޓްރީއަކަސް ވަކި ދޫކުރާނެ ކުޅުންތެރިންތަކެއް ނޫން. އެހެންވީމަ ސަބަބު މިހާރު ގޭމް މިހާ ބޮޑަށް ޓައިވެފަ މިއޮތީ. މިހާރު އެނީ ހަރިކޭން އެންމެ ޕޮއިންޓަކުން ލީޑުކޮށްފަ، ވިކްޓްރީ 14، ހަރިކޭން 15 އެން. މިހާރު މި ފެންނަނީ ޒަކިއްޓޭ އަރަމުން ކުޅެން ދާތާ އަނެއްކާވެސް އޮލިމްޕިކްގެ ބަދަލަކަށް ޒަކިއްޓޭ ޖާޒީ ނަމްބަރު 5 އިނގޭތޯ ޒަކަރިއްޔާ ޝިޔާމް. މިހާރު އަނެއްކާވެސް ހަރިކޭންގެ އޮފެންސެއް. ހަރިކޭން 15، ވިކްޓްރީ 14. މޯޑް ކުރިއަށް ޕްރެޝަރު ގެއްލި ބޯޅަ މެތި ބޭރުވުމުގެ ސަބަބުން އަނެއްކާވެސް ވިކްޓްރީއަށް ބޭރު އެއްލުމެއް ލިބި. އާދެ، މިރޭގެ ރެފްރީން ގޮތުގަ މަސައްކަތް މިކުރަނީ ދިވެހި ރެފްރީއަކާ ލަންކާ ރެފްރީ. ދިވެހި ރެފްރީއަކީ އަބްދުﷲ އާމިރު، އޭނައަކީ ފީބާ ރެފްރީއެއް. އަދި ލަންކާ ރެފްރީއަކީ ޗަންނަ ޕެރޭރާ. މީނައަކީ ލަންކާގެ ވަރަށް ތަޖުރިބާކާރު ރެފްރީއެއް. މީގެ ކުރިންވެސް ރާއްޖޭގަ އެތައް މުބާރާތެއްގަ ރެފްރީކަން ކޮށްފަވާ ރެފްރީއެއް. އެހެންވުމުން މީނަގެ ތަޖުރިބާވެސް މީ ވަރަށް މުހިއްމު އެއްޗެއް. އަންފާލްމެންގެ ހަރިކޭން ފާސްޓް ބްރޭކް އިނގޭތޯ. ޒަކިއްޓޭ ހިފައިގެން ވިކްޓްރީގެ އޮފެންސް އިއްލެ. ޒަކިއްޓޭއަކީ ވެސް ޑްރައިވް ކުރަން އެހެން ވަދެގެން ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެމުންދާ ކުރޭ. ޑްރައިވް ކޮށްފަ އަދި ހުއްޓިފަ ހަމަ އެ ހުރި ސްޕޮޓުގަ ޖަމްޕް ކޮށްފަ ޝޫޓް ކުރުމުގެ ހުނަރުވެސް ލިބިފަވާ ކުޅުންތެރި. އެހެން ޑްރައިވް ކުރާ ކުޅުންތެރި ހުއްޓުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ ޑިފެންސްގަ ތިބޭ ކުޅުންތެރިން. އެއީ ކޮންމެ ވަގުތެއްގަ ވެސް އެ ކުޅުންތެރިޔާ މިހާރު އަނެއްކާވެސް ނަޒީ ޕެނެޓްރޭޓް ކުރަން އުޅުމުގެ ތެރޭގަ ވިކްޓްރީގެ ފައުލެއް ޒިލާ. ވަރަށް ޓަފްކޮށް މިހާރު ކުރިއަށް މިދަނީ. އަދި މިހާރު ގޭމް މިދަނީ ވަރަށް ޓަފްކޮށް. އަނެއް ގޫފީ ބުނިހެން ނަޒީއާ މޯޑުއާ ދިގުއައްޔަ އަދި ކެޓައިގެ ތަޖުރިބާގެ އަލީގަ ވިކްޓްރީ މިހާރު ވަރަށް ބޮޑަށް އެބަ ވިސްނަންޖެހޭ އެމީހުން ކުރާ ޑްރައިވްތައް ހުއްޓުވުމަށް އަދި ބޭރުން ޖަހާ ޝޮޓްތައް ހުއްޓުވުމަށް. ދިގުއައްޔަ ރީބައުންޑްސްއަކީ ދެކޮޅަށް ވެސް މިހާރު ވަރަށް މުހިއްމު އެއްޗެއް. އަނެއްކާވެސް ފައުލެއް. ނަމްބަރު 11، ސޮރީ، ނަމްބަރު 12 އަޙްމަދު ޒަބީ. މިހާރު އަނެއްކާ ޗޭންޖެއް، ހަރިކޭން ޗޭންޖް ކުރީ ޝަފީއުއްލާ. ވިކްޓްރީން ޗޭންޖް ކުރީ ހަލީމް. ހަލީމަކީ ރާއްޖޭގެ ނެޝަނަލް ޓީމް ކުޅުންތެރިއެއް. އިސްކޮޅުން ދިގު، ދެކޮޅުގަސް ރީބައުންޑްސް ނެގުމަށް އެހާ ކުޅަދާނަ ކުޅުންތެރިއެކޭ އަޅުގަނޑު ދަންނަވާނީ. މިކަހަލަ މެޗެއްގެ އެ ދިގު ކުޅުންތެރިން ތަޖުރިބާ ވަރަށް ވަރަށް ބޮޑަށް ބޭނުންވާނެ. ޚާއްޞަކޮށް އޮފެންސްގެ ރީބައުންޑްސްގަ އެކަހަލަ ކުޅުންތެރިން ބޭނުންކޮށްގެން ނޫނިޔާމު ޖަހާ ޝޮޓްތައް ކިރިޔާސް މިސްވެއްޖިޔާމު އެއްޗެއް އަނެއްކާ އަނބުރާ ނުލިބޭނެ. އެހެން ވަރަށް މުހިއްމު ކަމެއް. އައްޔަގެ ޑަންކެއް، އެކަމަކުވެސް ޑަންކު މިފަހަރު މިސްވީ. ދިވެހި ކުޅުންތެރިން ތެރެއިން މަދު ކުޅުންތެރިންނަށް ޑަންކު ޖެހުމުގެ ހުނަރު ލިބިގެން އެކަމަކު އޭގެ ތެރޭ އެކަކު އައްޔަ މިފަހަރު ޑަންކުގެ އޭނަ އެ ޝޮޓް މިސްކޮށްލި. ފައުލެއް. ޑަންކަކީ ރާއްޖޭގަ ވަރަށް ނުފެންނަ އެއްޗެއް އިނގޭތޯ. ރާއްޖޭގެ ދެތިން ކުޅުންތެރިން ފިޔަވާ ޑަންކު ޖެހުމުގެ ހުނަރު ލިބިފަވާ ކުޅުންތެރިން ނެތި. އޭގެ ތެރެއިން ހަރިކޭންގެ 14 ނަމްބަރު އައްޔަ އަދި ވިކްޓްރީގެ އަފްޝަން އަދި ހަލީމް، މި ތިން ކުޅުންތެރިންނަކީ ޑަންކު ޖެހުމުގެ ހުނަރު ރާއްޖޭގަ ލިބިފަވާ ހަމައެކަނި ތިން ކުޅުންތެރިން. އޭގެ ތެރެއިން ދެންމެ ފެނިގެން ދިޔައީ ދިގުއައްޔަގެ އެއްޗެއް، އެކަމުވެސް ނާކާމިޔާބުވެގެން ދިޔަ އެއްޗެއް އިނގޭތޯ. ޑަންކު ޖެހުމަކީ ވަރަށް ހުނަރު ލިބިގެން، ވަރަށް އިސްކޮޅެއް ލިބިގެން، ހަމަ އެއާއެކު އެހާ ހައި ޖަމްޕެއް ހުރެގެން ޖެހޭނެ އެއްޗެއް. އެ ރިންގުގެ އުޅަނބޮށި ކަޓުވާލެވޭ ހިސާބުން ކަޓުވާލެވެންޏާމުން ޑަންކް މި ޖެހެނީ. ހަމަ އެ ވަރަށް އެހެން ކަހަލަ، ބާސްކެޓުގަ އަންނަ ވަރަށް އެހެން ކަހަލަ ވަގުތުކޮޅެއް. އަދި އިއްލޭ ދެ ފްރީ ތުރޯ، ފުރަތަމަ ފްރީ ތުރޯ މިސް. އިއްލެއަކީ މިހެން އަންނަ އެއްޗެއް ވަރަށް މިސްކޮށްލާ މީހެއް. އެކަމަކު މިރޭގެ ފުރަތަމަ ފްރީ ތުރޯ އޭނާގެ މިސް. އަނެއްކާ ހަރިކޭން މުޅިން ވެސް މިހާރު ފާސްޓް ބްރޭކް ހަދަނީ. ހަރިކޭން ޝޮޓް މިސް. އަނެއްކާ ހަލީމް ޑްރައިވް ކުރަނީ. ވަރަށް ރީތި ނަޒީގެ ޑިފެންސް އިނގޭތޯ، ޓެޕްކޮށްފަ ބޭރުކޮށްލި. ނަޒީއަކީ ވަރަށް ތަޖުރިބާކާރު، ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް. ޝަފީއުއްލާ ޓެޕަކުން ބޭރުކޮށްލި. އަނެއްކާ ވިކްޓްރީގެ އޮފެންސަށް ހަރިކޭން ޑިފެންސް ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރޭ ހުއްޓުވޭތޯ އެކި ގޮތްގޮތުން. ސަބަބަކަށް ވަނީ ވިކްޓްރީ ކޮންމެ ކުޅުންތެރިޔަކީ، މިހާރު ކޯޓް މަތީ ތިބި ކޮންމެ ކުޅުންތެރިޔަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިންނަށް ވާތީ ހަރިކޭނަށް އެބަޖެހޭ ތަންކޮޅެއް ބޮޑަށް މަސައްކަތް ކުރަން. ޝަފީއުއްލާ ވަރަށް ރީތި ސްޓީލެއް އިނގޭތޯ. އަދި އެހާ ރީތި އަނެއް ފޮޓެއް މި ކައުންޓް ކުރި. ވަރަށް ރީތި ސްޓީލަކަށްފަހު އަނެއްކާވެސް އޭނަ ސްކޯ އެކުރީ. ޝަފީއުއްލާ ތަޖުރިބާއަކީވެސް ކުޑަ ތަޖުރިބާއެއް ނޫން އިނގޭތޯ. ޝަފީއުއްލާއަކީވެސް މިހާތަނަށް ރާއްޖޭގެ ކުޅެވުނު ގިނަ މުބާރާތެއް ކުޅެ ތަޖުރިބާ ލިބިފަ ކުޅުންތެރިއެއް. ޒަބީގެ ޑްރައިވާ އެއްކޮށް ހަރިކޭން އަނެއްކާވެސް ކުރި ފައުލަކަށް މިއޮތީ ޓޫ ޝޮޓްސް ލިބިފަ. ޓޫ ފްރީ ތްރޯސް. ހަރިކޭންގެ ޗޭންޖެއް ޕެލޭ. އަބްދުﷲ އަލީ މި އެރުވީ އައްޔަގެ ބަދަލުގަ. އައްޔަ ވަރުބަލިވީމަ ބޮޑަށް ހީވަނީ. ރަނގަޅު ޗޭންޖެއް. މިހާރު ސްކޯއަކީ ހަރިކޭން 19، ވިކްޓްރީ 17. ހަރިކޭން ލީޑް ކުރަމުން މިދަނީ. ޒަބީގެ ފުރަތަމަ ފްރީ ތްރޯ އިން. ދޭތިވެސް އެތެރެއިން. އާދެ، 12 ނަންބަރު ޒަބީއަކީ މިދިޔަ އަހަރު ސީއެޗްސީ ނިންމާފަ ނެޝަނަލް ލެވެލްގެ ބާސްކެޓް ކުޅެން ފެށި ކުޅުންތެރިއެއް. މީނަގެ ތަޖުރިބާ، މީނަގެ އަނެއް ހުނަރަކީ ވަރަށް މުހިންމު އެއްޗެއް. މިދިޔަ ފަހަރު ގައުމީ ޓީމް، ރާއްޖޭ ނެޝަނަލް ޓީމް ބޭރަށްކުރި ދަތުރުގަސް މީނައަކީ ވަރަށް މުހިންމު ކުޅުންތެރިޔަކަށް ވެގެން ފަސްޓް ފައިވްގަ އޭނަ ވަނީ ކުޅެން އަރާފަ. އަނެއްކާ ފައުލެއް ވިކްޓްރީގެ ޖާޒީ ނަންބަރު 11 ހަލީމް ފައުލް. ހަރިކޭން އޮފެންސް. ފްރީ ތްރޯއެއް ނޫން، ސައިޑް ތްރޯ އިނގޭތޯ. ކުރިން ވެސް އިމާދު ވިދާޅުވި މި މުބާރާތް ވެގެން ގޮސްފަވަނީ ވަރަށް އެހެން ކަހަލަ މުބާރާތަކަށް. ހަތަރު ޓީމެއް ވާދަކުރި ފަސްޓް ޑިވިޝަންގަ ހަރިކޭން، ވިކްޓްރީ، ދަ ގްރޫޕް އަދި އެސްއާރްސީ. ހުރިހާ ޓީމެއް ވެސް ހުރިހާ ޓީމެއް އަތުން ބަލިވެ އަދި ވަރަށް ފޯރިގަދަކޮށް އައިސް މި ހިސާބަށް އައިސް މިއޮތީ ވިކްޓްރީ ހަރިކޭން ފައިނަލް އައިސް ވަރަށް ފޯރިގަދަކޮށް މި ދެ ޓީމް ވެސް ބައްދަލުކުރި ދެ މެޗުން ވަނީ ވިކްޓްރީ އެއް މެޗް އަދި ހަރިކޭން އެއް މެޗް ގެންގޮއްސަ. ވިކްޓްރީގެ އޮފެންސް. ވިކްޓްރީ އޮފެންސްގެ ހަލީމް ބޯޅަ ގެންގޮނީ. އަދި އިއްލެގެ ތިރީއެއް. އެ ޝޮޓް މިސް. ދިގުއައްޔަގެ ހުރިހާ ސްޓީލް އިނގޭ. ދިގުއައްޔަ އިސްކޮޅުގަ ބޭނުންކޮށްލާ މިހާރު އެ ކުޅެނީ. ދިގުއައްޔަ އޮފެންސުގެ ޑިފެންސުގަ އެ ނަގާ ރީބައުންޑްސްއަކީ ހަރިކޭނަށް މިރޭގެ ވަރަށް މުހިންމު އެއްޗެއް. އޭގެން މިސްވާ ކޮންމެ އެއްޗަކީ އަފްޝަން އަދި ހަލީމް، ޒިލާ، ޒަބީ މީ ކޮންމެ ކުޅުންތެރިއެއް ރިންގް ތެރޭގަ ބާންދާނެ އެއްޗަކަށް ހަމަ ޔަގީން. އެކަމު ދިގުއައްޔަގެ ޑިފެންސް އޮފެންސްގެ ރީބައުންޑްގެ އޭނަގެ މަސައްކަތް ވަރަށް ކާމިޔާބު ބުނެވޭނެ މިރޭ އަދި މިހާތަނަށް ދާގޮތް. ދަތިޓޭ އޮފެންސް ޑްރައިވް ކުރުމަށް ޗާންސް ލިބިފަ މި ދިގުއައްޔަ ހުރި ދިމާލު މި އެރީ އިނގޭތޯ. ދިގުއައްޔަ މޫވް ކުރާކަށް ނުކެރުނު، މޫވް ކުރިނަމަ ފައުލަކަށް ވާނެ. އެހެން ޕްލޭޔަރަކު ޑްރައިވް ކޮށްފަ އޮއްވަ އެއާއެއް އެރުމަށްފަހު ދެން އޭނަ ގަޔަށް ކިރިޔާސް ޖެހިލުމަކީ ލިބޭނެ ފައުލް އެޑްވާންޓޭޖް އިނގޭތޯ. ހަރިކޭން މިހާރު ދިގުއައްޔަ. އަފްޝަން ރީބައުންޑް ނެގި އަނެއްކާ ހަރިކޭން ސްޓީލް، ދިގުއައްޔަ ސްޓީލް އެކަމަކު އައްޔަ އަތުން މިސްވެގެން ބޯޅަ. ޒަކިއްޓޭގެ ޑްރައިވް، ކުރިން ބުނިހެން އެއާ ގޮއްވަ ކިރިޔާސް ޖެހިލިޔަސް ފައުލް ވާނެ އެކަހަލަ އެއްޗެއް. އެގޮތުން ދިގުއައްޔަ ދެން މި ޒަކިއްޓޭގައި ޖެހުން މިއޮތީ ދެ ފްރީ ތްރޯ ލިބިފަ. ޒަކިއްޓޭ، ޒަބީ މިހާރު އަރާތިބި ކުޅުންތެރިންގެ ތެރެއިން އިއްލެ، ޒަކިއްޓޭ އަދި ޒަބީ މިތިން ކުޅުންތެރިންނަކީ އެގޮތަށް ހަމަ ޑްރައިވްކޮށް ހުރި ތަނުން ޝޮޓް ޖެހުމާ ފައުލް އަނެއް ޓީމުން ފަރާތުން ކުރުވުމުގެ ހަމަ އެންމެ ބޮޑެތި ހުނަރު ލިބިފަވާ ކުޅުންތެރިން. ހަރިކޭންގެ ޗޭންޖެއް ނަޒީފް އެއަށްފަހު އިސްމާއިލް އިއްސެ އަރަނީ. ޒަކިއްޓޭގެ ފުރަތަމަ ފްރީ ތްރޯ މިސް. މިހެން ލިބޭ ކޮންމެ ފައުލަކަށް ލިބޭނެ ދެ ފްރީ ތްރޯ. އެ ޑްރައިވް ކުރާ ޕޮޓެއް ވެއްޓިއްޖެނަމަ އެންމެ ފްރީ ތްރޯއެއް ލިބޭނެ. ދެ ފްރީ ތްރޯސް މިރޭ މިސް އިނގޭތޯ. ވަރަށް އެހެން ކަމެއް. އޭގެ އެނގޭ އެއްޗަކީ މިރޭ ކޮންމެސް ވަރަކަށް ވިކްޓްރީ ކުޅުންތެރި ޕްރެޝަރުގަ ތިބިކަން. ވަކި ވިކްޓްރީ ކުޅުންތެރިން އެކަންޏެއް ނޫން. ހަރިކޭން ވެސް ވިކްޓްރީ ވެސް ތިބޭނެ ހަމަ އޭގެން ވެސް ޕްރެޝަރު އެކަމަކު. އަދި ފުރަތަމަ ކުއާޓަރ މިހާ ހިސާބުން ނިމުނީ. ހަރިކޭން ދެން މިވަގުތު އަޅުގަނޑަށް ފެންނަ ގޮތުން ދެން ހަދަން ޖެހޭނީ ޓީމްގެ ފައުލް ރޭޓް ދަށްކޮށްފަ އަދި ހަމަ އެއާ އެއްކޮށް އެކަމަށް ހަމަ ޑިފެންސް ޖައްސަން ޖެހޭނީ އިނގޭތޯ. އެ ބެންޗުން ވެސް އިތުރު ކުޅުންތެރި އަޅުގަނޑު ހަމަ ޑިފެންސް ނުކުރެ މިކަހަލަ މެޗެއްގަ ފައިނަލް މެޗެއްގަ ނޯންނާނެ. ފައުލް ރޭޓް ވެސް އަރައިން ދާނެ. އަދި ފެންނަ ގޮތުގަ ކޮންމެ ކުޅުންތެރިވެސް މި އެއް ފައުލް ވެފަ. އެހެން ފައިނަލް މެޗަކަށް ދެވަނަ ކުއާޓާގަ އަދި އެއް ފައުލް ވުމަކީ ކޮންޓްރޯލް ކޮށްގެން މޮޅު ކުޅުންތެރިޔަކު ގެންގުޅޭނެ އަދި ދެން އިން ހަތަރު ފައުލް. އެގޮތުން އަދި މި ގޭމްގަ ހަމަ ހަރިކޭން ކުޅެމުންދާނީ އޮފެންސިވް ހަމަ ރަނގަޅު ޑިފެންސް، ހަމަ ޓަފް ޑިފެންސަކާ އެއްކޮށް އަދިވެސް ކުޅެމުންދާނީ އަޅުގަނޑު ހިތަށް އަރާ. ޝަފީލްގެ ޝޮޓެއް މިސްވި. އަނެއްކާވެސް ވިކްޓްރީ ބޯޅަ ގެންގޮސް އަލީ ފަޒްލީ. ދެންމެ ގޫފީ، އަނެއް ޝާފީ އެބުނިހެން ހަރިކޭންގެ ޑިފެންސް މިވަރު ވަރުގަދަކޮށް އަދި އެމީހުން ކުރިން ކުޅުނު އޮފެންސް ނުކުޅެ މިކަހަލަ ގޭމެއް މައިތިރި ނުކުރޭނެ. އެމީހުން ޖެހޭނެ އަނެއްކާވެސް 50% އިތުރަށް ޑިފެންސް ކުރަން. އޭގެން ކޮންމެ ކުޅުންތެރިޔަކު ހުއްޓުވުމަށްޓަކާ ހުއްޓުވާފަ އަދި އެމީހުންގެ އޮފެންސް އެވަރަށް ކުޅެން ޖެހޭނެ. އެހެންނޫނިޔާމު މީގެ އެމީހުންނަށް ކޮންމެސް ވަރެއްގެ ޑިސްއެޑްވާންޓޭޖެއް ދައްކަފާނެ. އާދެ، އައްޔަގެ ވަރަށް ރީތި ޝޮޓެއް. އައްޔަކީ އިސްކޮޅުން ދިގު، އޭނަގެ އިސްކޮޅު ބޭނުންކުރާ ކުޅުންތެރިއެއް. ހަލީމް އަފްޝަން ދެ ކުޅުންތެރިން ހިފަހައްޓާލާއިރު ވެސް އޭނަގެ އިސްކޮޅުގެ ބޭނުންކޮށްގެން ޑްރައިވް ކުރަނީ. ހަރިކޭންގެ އޮފެންސް އަނެއްކާވެސް މޯޑް ކުރި ޑްރައިވެއް ހަލީމް ރީބައުންޑް. މިހާރު މި ފެންނަނީ ހަރިކޭން އަނެއްކާވެސް ދޭތިން އެކަތި ވައްޓަމުން ދާތަން. ޒަކިއްޓޭ، ހަލީމްގެ ޑްރައިވެއް ބޭރަށް. ދިގުއައްޔަ. މިހާރު ދެ ޓީމް ވެސް ވަރަށް ޕްރެޝަރު އޮފެންސަށް ގޮސް އެއްވެސް ސެޓެއް ނެތި އަވަހަށް ދާގޮތަށް ނިންމަން އުޅޭހެން މިހާރު މި ފެންނަނީ. އަދި މިހާރު ވިކްޓްރީގެ ގޭމް ފްލޯ ފެންނަ ގޮތުން އެމީހުން މުޅި ކޯޓް ފުލް ކޯޓް ޕްރެސްއެއް މި ޖައްސަނީ. އޭގެން ސަލާމަތްޓަކާ ހަރިކޭން އެކި ގޮތްގޮތަށް އެމީހުން އެ ސެޓަޕް، އެ ޑިފެންސް ބްރޭކް ކުރެވޭތޯ މަސައްކަތް ކުރަމުން މިގެންދަނީ. އެކަމަކު ގިނަ ފަހަރު މިހާރު ހަމަ ވިކްޓްރީއަށް ހަރިކޭނަށް ބްރޭކް ނުކުރެވިގެން ދަނީ ޑިފެންސް. އޭގެ މާނައަކީ އެމީހުންނަށް މުޅި ޓޯޓަލީ ގޭމް އަނެއްކާވެސް އެމީހުންގެ މައްޗަށް އަނބުރާލެވުނީކީ ނޫން. އެކަމަކު ދޭތެރެ ދޭތެރެއިން ހަރިކޭން އެމީހުންގެ ހަމަ އޮފެންސް ކުޅެފަ އެވަރަށް އެބަ ޑިފެންސް ވެސް އެބަ ކުރޭ. ޒިލާގެ ވަރަށް ރީތި ޑްރައިވެއް. އާދެ، އަނެއްކާވެސް ވަރަށް ރީތި ސްޓީލަކަށްފަހު ޒަކިއްޓެ ބޯޅަ ހިފައިގެން ގޮސް ފޮޓޭ. އަނެއްކާވެސް މިހާރު ވިކްޓްރީ މި ވަގުތުކޮޅުގަ ވަރަށް ވަރަށް ލީޑެއް މިނަގަނީ އެމީހުން ފުލް ކޯޓް ޕްރެޝަރ ޖައްސައިގެން. ހަމަ އެއާއެކު ހަރިކޭން ޓައިމް އައުޓެއް. ތަފާތު ބޮޑުކަމެއް ފެންނަނީ. ކޮންކަހަލަ އެޑްވާންޓޭޖް ބާ ދެންމެއަކު ވިކްޓްރީ ލިބިގެން ދިޔައީ؟ ވިކްޓްރީ ދެންމެ ނަގާފަ ވަނީ ހަރިކޭން ޓީމް ޓަޔަޑްވެފަ އޮތް ވަގުތު ފާސްޓް ބްރޭކްތަކަކާ މިކޮޅު ޑިފެންސް އައި ވަގުތު ޓަފް ޑިފެންސްތަކެއް ޖެއްސުމާ އެކަހަލަ އެއްޗެހިތަކަކުން ބޯޅަ އަނެއްކާވެސް ހަލީމް ހަމަ އެގޮތަށް އަތުލާ، އެކަހަލަ ބޯޅަތަކެއް އަތުލައިގެން ނެގި ޒަކިއްޓޭ ހެދި ފާސްޓް ބްރޭކްތަކަކުން ހަމަ ކުރިން ވެސް އޮތީ ލީޑް އަތުލާ. އަނެއްކާވެސް ޓައިމް އައުޓަށްފަހު ވެސް ފެންނަނީ ހަމަ އެގޮތަށް ވިކްޓްރީ ޖައްސަމުން ދާތަން. މިހާރު ފުލް ކޯޓް ޕްރެސް މިއޮތީ ވިކްޓްރީ ޖައްސާ. ކުރިން ވެސް، ކުރިން ބޯޅަ އެއްލާ ހިސާބުން ހަމަ މުޅިން ޕްރެސް ޖެއްސުމަށް މި ބާސްކެޓް މި ކިޔަނީ ފުލް ކޯޓް ޕްރެސް. އެގޮތުން އަނެއްކާވެސް އަފްޝަންގެ ސްޓީލެއް، ފައުލެއް، ދެ ފްރީ ތްރޯ. ހަމަ ހަރިކޭން އެއްކޮށް މުޅިން ޕްރެޝަރަށް ދާތަން މި ފެންނަނީ. ވިކްޓްރީ ވަރަށް ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންދާތަން. އާދެ، ދެންމެގެ ފައުލަކީ އަންސްޕޯޓްސްމަންލައިކް ފައުލް. މިކަހަލަ ފައުލުގަ ފްރީ ތްރޯ އުކާ މީހާ ހަމައެކަނި ހުރެވޭނީ އެ ފްރީ ތްރޯ ޒޯނުގަ. އަދި ތްރީ ޕޮއިންޓް އޭރިއާވެސް ހުރެވޭނީ ހަމައެކަނި ފްރީ ތްރޯ އެ އުކާ މީހާ އެކަނި، ޕްލޭޔަރަކަށް އެކަނި. އެހެން ހުރިހާ ކުޅުންތެރިން ތިބެންޖެހެނީ ބޭރުގަ. އަދި ބޯޅަ ވެއްޓިއްޖިޔާމު ބޯޅަވެސް ލިބޭނީ އަފްޝަންގެ ފުރަތަމަ ފްރީ ތްރޯ އިން. ދޭތިވެސް އިން. އަދި ވިކްޓްރީއަށް އެއްލުމެއް. ހަރިކޭނުން ކުރި ޕާސަނަލް ފައުލަކާ ގުޅިގެން ވިކްޓްރީއަށް ދެ ފްރީ ތްރޯއެއް އަދި މިއޮތީ އެއްލުން ވެސް ލިބިފަ. ޒިލާގެ އޮފެންސް ވިކްޓްރީން ފައްޓައި އަނެއްކާވެސް ޑްރައިވެއް. ހަލީމަށް ލިބި ބޯޅަ އަތުން ނުހިފިގެން ކައްސާލަން ދިޔަތަން ފެނުނީ. އިއްސޭ ފާސްޓް ބްރޭކާ މޯޑް. ހަރިކޭން ދިގުއައްޔަށް ލިބި ބޯޅަ ޕެލޭ. އެތެރެއަށް. ހަރިކޭން ކުރިޔަށް އައިސް ކުޑަކޮށް ހަމަޖެހިގެން ކުޅެން މިހާރު މަސައްކަތް ކުރާހެން މިހާރު ފެންނަނީ ކުރިން ހެދި ފާސްޓް ބްރޭކްތަކާ އެއްޗެހި މަދުކޮށް ޑިފެންސަށް ގޮސް ވަރުބަލި ފިލުވުމާ އެކަހަލަ އުކުޅުތަކެއް ބޭނުންކޮށްގެން މިހާރު ޒިލާގެ ޑްރައިވް އަނެއްކާވެސް އެތެރެއަށް. އާދެ. ޒިލާ، ޒަބީ، އަފްޝަން މި ކުޅުންތެރިންނަކީ ވަރަށް ވަރަށް ފާސްޓް. މި ގޭމަކީ ހަމަ އެހާ ފާސްޓް ގޭމަކަށް އެ ކުޅުންތެރިންގެ ފުރިހަމަ ސްކިލް މިރޭ ބޭނުންކުރަމުން އެދަނީ. ހާއްސަކޮށް ވިކްޓްރީގެ ކުޅުންތެރިން ފުލް ކޯޓް ޕްރެސް ކޮށްލި ވަގުތު ހަރިކޭން ކޮންމެސް ވަރަކަށް އެމީހުންގެ ޑިފެންސް ބްރޭކް ވެގެން އެދިޔައީ. އޭގެ ނަތީޖާ ގޮތުގަ 10 ވަރަކަށް ޕޮއިންޓުގެ ލީޑެއް މިހާރު ވިކްޓްރީ މިއޮތީ ކުރީގަ. އެކަމަކު އޭގެ މާނައަކީ 10 ޕޮއިންޓް ލީޑަކީ ބާސްކެޓުގަ މާބޮޑު އެޑްވާންޓޭޖަކަށް ނުވާނެ. އެއީ ހަމަ މިނެޓެއް 2 މިނެޓު ތެރޭގަ އެކަން އަނެއްކާ ސްކޯ ބަދަލުކުރަން. އޭގެ މާނައަކީ ހަރިކޭން ޖެހޭނެ އަދި މިއަށްވުރެ ވަރުގަދައަށް މި ޑިފެންސްކޮށް އެމީހުންގެ އޮފެންސް ރަނގަޅުކުރަން. އެއްލާ ކޮންމެ ބޯޅައެއް މިސްވެއްޖެ އަނެއްކާވެސް ވިކްޓްރީ އޭގެ އެޑްވާންޓޭޖް ނަގާ އެމީހުން އެ ކުޅެމުންދިޔަ ގޭމް އަނެއްކާވެސް ކޮންޓިނިއު ކުރާނެ. މީގެން ކޮންމެ ކުޅުންތެރިޔަކީ ލިބޭ ކޮންމެ ބޯޅައެއް ފައުލެއް އެހެން ނޫނިޔާމު ކޯޓު ތެރެއަށް ލާނެ ކުޅުންތެރިޔަކީ އެހާ ގާބިލުކަން ހުރި ކުޅުންތެރި. ވިކްޓްރީ އޮފެންސް. އަފްޝަން ބޭރުން ރިސީވް ކުރުމަށްފަހު ހަލީމް އެތެރެ، ހަލީމްގެ ޑްރައިވެއް މިސް. ކުރިންވެސް ބުނިހެން ވަރަށް ހަމަހަމަކޮށް މިފަހަރު މުބާރާތް ފެނިގެން ދިޔައީ. އަނެއްކާވެސް މޯޑް އޮފެންސް އައިސް ކުރި މޫވިންއެއްގަ މޯޑް ބަދަލުކޮށްފަ މިހާރު މި ދިގޮއްޔަށް ބާލާ މިހާރު މިހިރީ ކޭޑީ އިނގޭތޯ، ޖާޒީ ނަމްބަރު 13. ވިކްޓްރީއަށް ބޯޅަ މޯޑް މޫވްވުމާ އެއްކޮށް. އަދި ކޮންމެސް ވަރެއްގެ ޑިފެންސް އޮފެންސުގަ ތަންކޮޅެއް ބާރު ބޮޑުކޮށްދާތީ އަފްޝަންއާ ހެލިއަށް ދެމީހުން ރެފްރީ ގެނެސް ކުޑަކޮށް ނަސޭހަތްލާދީ ތަންކޮޅެއް. ބާސްކެޓަކީ ވަރަށް ކޮންޓެކްޓް ބޮޑު ގޭމަކަށް ވާތީ އެހެން ޖެހޭ ޖެހުމެއްގަ ފަހަރެއްގަ ގޯހެއް ވެދާނެތީ އެއްވަރު ކުރިން ރެފްރީ އެކްޝަން ނަގާފަ އިންދީ އެކަމަށް ނަސޭހަތްތެރިވެފަ. އިއްލޭގެ ތްރީ ޕޮއިންޓް މިސް މިއަދު. މިހާރު އަނެއްކާވެސް ކޮންމެސް ވަރަކަށް ގޭމްގެ އޮއިވަރު ބަދަލުވެފަ މިއޮތީ ވިކްޓްރީ ޖައްސަމުން. އަނެއްކާވެސް ވިކްޓްރީ މަސައްކަތް ކުރަނީ ފުލް ކޯޓް ޕްރެސް ޖައްސަން. މިކަމަށް ހަރިކޭން ޖެހޭނެ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. އެމީހުން އޭތި ބްރޭކް ނުވެ ސްޓީލް ކުރާ ކޮންމެ ބޯޅައަކީ ދާގަނޑު ތެރެއިން އެ ނެރެނީ. އެމީހުން ކޯޓުގަ 8 ސިކުންތު ވެއްޖިޔާމު އަނެއްކާވެސް ވައިލޭޝަނެއް ވިކްޓްރީއަށް ބޯޅަ ލިބުނު. އާދެ، ވަރަށް ރަނގަޅު ޑިފެންސް އިނގޭތޯ. ހަރިކޭން ކޯޓުގަ 8 ސިކުންތު ވެއްޖިޔާމު ވިކްޓްރީއަށް ބޯޅަ ލިބެން އޮޓޮމެޓިކަލީ އަނެއްކާ 24 ސިކުންތު އަނެއްކާވެސް ރިސެޓް ވާނެ. އޮފެންސް ޓީމް އަނެއް ހާފަށް ބޯޅަ ގެއްލުމަށްފަހު 24 ސިކުންތު އަނެއްކާވެސް ލިބޭނެ އޮފެންސް ޓީމް. އެގޮތުން އިއްލެ ހަލީމަށް އެތެރެއަށް މިހާރު ލައިގެން ކުޅުވަން މަސައްކަތް ކުރާ ގޮތަށް ވިކްޓްރީ ފެންނަނީ. ހަލީމްގެ ޑްރައިވެއް މިފަހަރު އެތެރެއަށް ފައުލަކާ އެއްކޮށްނެއް ނޫން މިފަހަރު. ހަލީމް އަނެއްކާ ސްޓީލް، ހަމަ ސްޓީލް އެންޑް ފާސްޓް ބްރޭކް މިހާރު ފެންނަމުން މިދަނީ ވިކްޓްރީގެ ޓީމުން. އިއްލެގެ ޑްރައިވަކަށްފަހު ޒަބީއަށް މިފަހަރު ހިފަހައްޓާ. ހަރިކޭނު ވަރަށް ޕްރެސް ކުރަން މަސައްކަތް ކުރާތަން ފެންނަނީ. ނަމަވެސް ވިކްޓްރީ ވަރަށް ރަނގަޅަށް ހުރިހާ އެއްޗެއް ވެސް ސްކޯ ކުރަމުންދާތަން. ފައުލެއް ކޭޑީ، ޖާޒީ ނަމްބަރ 13. ދެ ފްރީ ތްރޯސް. ޓީމް ފައުލް ނުވޭ އިނގޭތޯ އަދި. އެހެންމާ ސައިޑް ތްރޯ މިއަށް. އާދެ، މިހާރު ހަމަ ކުރިންވެސް ބުނެ ދެންނެވިހެން ވިކްޓްރީ އެ ކުޅެމުންދާ ސެޓަޕް ހުއްޓުވުމަށްޓަކާ ހަރިކޭން އެބަޖެހޭ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. ހަރިކޭން ބެންޗަށް ބަލާއިރު އެކަން ކުރެވޭނެ ވަރަށް ގާބިލް ކުޅުންތެރިންތަކެއް އެބަތިބި. އެކަން ކުރުމަށްޓަކާ މިހާރު އަޅުގަނޑު ދެންމެ ނަންގަނެހެން މިހާރު ޗޭންޖެއް އެގެންނަން އަޅުގަނޑަށް ހީވަނީ މި ޗޭންޖަކީ އެމީހުންނަށް މިހާރު ވިކްޓްރީ އެ ކުޅެމުންދާ ކުޅުން ހުއްޓުވުމަށްޓަކާ ކޮންމެސް ވަރެއްގެ ކާމިޔާބެއް ލިބިދާނެ ކަމަށް ލަފާކުރެވޭ. ދިގުއެއްޔާ މޯޑު، މޯޑަކީ ހާއްސަކޮށް ޑްރައިވް ކުރާ ކުޅުންތެރިން ކައިރީގަ ބޯޅަ ސްޓީލް ކުރުމުގަ ފުދޭވަރަކަށް ބޮޑު ކާމިޔާބު މިހާތަނަށް ވެސް އޭނަ ސިކުނޑި ބޭނުންކޮށްގެން ކޮށްފަ ކުޅުންތެރިއެއް. އާދެ، އެގޮތުން ފުރަތަމަ ޝޮޓް އެމީހުންގެ ވިކްޓްރީގެ މިސްވި. އަނެއްކާވެސް އެމީހުން އެ ޖައްސަނީ، ވިކްޓްރީ ފުލް ކޯޓް ޖައްސަނީ ހާފް، އެމީހުން ހަރިކޭނުގެ ހާފް ފްރަންޓް ކޯޓަށް ނާދެވިއްޖެ. އާދެ، ވަރަށް ރީތި ސްޓީލަކަށް ފަހު ޕޮޓެއް އަދި ފައުލެއް އިނގޭތޯ. ޒިލާގެ ޕޮޓަކަށް، ސޮރީ، އޮލިމްޕިކްގެ ޕޮޓަކަށް ފަހު ފައުލެއް ވެސް އެނދި ނަޒީ އަޅުވާލާ. އޭގެ މާނައަކީ ޕޮޓް ކައުންޓްކޮށްފަ އަނެއްކާވެސް އެއް ފްރީ ތްރޯ އޭނައަށް ލިބޭނެ. ވިކްޓްރީ ޓީމް ރާވާފަ އޮތްގޮތުން މިހާރު ފުރަތަމަ ހާފް މީދީ ހަމަ ފުލް ކޯޓް އެއްކޮށް ޖައްސާ ގޮތަށް، ހަމަ ބޮޑު ލީޑެއް ނަގާ ގޮތަށް ޓީމް ރާވާފަ އިނދީ މިވަގުތު. އޮލިމްޕިކްގެ އަނެއްކާވެސް ދެ ފްރީ ތްރޯ. މިހާރު ފުރަތަމަ ހާފްގަ 20 ޕޮއިންޓުގެ ތަފާތު ލީޑެއް ނެގުމަކީ ލީޑުގަ އޮންނަ ޓީމަށް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. ދެން އިންނަ ދެ ކުއާޓަރ، ފަހު ހާފްގެ ދެ ކުއާޓަރ ހަމަ ހަމަޖެހިލައިގެން ޑިފެންސް އޮފެންސް ދެކޮޅުން ކޮށްލަމުން ހަމަ މެޗް ވިން ކުރެވޭނެ. އާދެ، ހަރިކޭން ސްޓާޓް ކުރާ ކޮންމެ ބޯޅައަކަށް އިއްލޭގެ ޕްރެޝާ ވަރަށް ބޮޑުކޮށްދަނީ. އިއްލެ ކާރީ ސަލާމަތްވެގެން ދެވަނަ މީހަކަށް ބޯޅަ އައިސްޔާމުން އެމީހުންނަށް ފްރަންޓް ކޯޓަށް ބޯޅަ މިހާރު އެއްލެވެނީ. އެހެންވެ ހަރިކޭން އެބަޖެހޭ ވަރަށް ފައުލެއް. ހަރިކޭނަށް ލިބިފައި ތްރޯއެއް އަނެއްކާވެސް އިއްސެ. އިއްސެ ޑްރައިވް ކުރަން މަސައްކަތް ކުރަނީ. އެއްވެސް ކަހަލަ ޖާގައެއް ވިކްޓްރީ ނުދޭތަ. އެކަމުވެސް ޑްރައިވް ކޮށްފަ އެޅި އެތި މިސް. އަދި އިއްސޭގެ އަތުން ބޭރުވެސް، ރެފްރީ މި ދެއްކި ޖަމްބޯލަ އިނގޭތޯ. ރެފްރީ، ދެ ރެފްރީން ކުރެ އެއްވެސް ރެފްރީއަކަށް މިތަނަށް ނުފެނި ނޫނީ ޔަގީން ނުވެ އެކަހަލަ އެއްޗެއް ގޮސްފި ނަމަ ޖަމްބޯލަ އިންނާނެ. އެގޮތުން އެރޯ ދައްކާފަ އިންނަ ފަޅިއަކަށް އެއްލުން ލިބޭނެ. އެގޮތުން މިފަހަރު މިއޮތީ ހަރިކޭނަށް އެއްލުން ލިބިފަ އިނގޭތޯ. ހަރިކޭން އަނެއްކާ އިއްސޭގެ ތްރީ ޕޮއިންޓެއް. ވަރަށް ކާމިޔާބު ތްރީއެއް އިއްސޭ ޖެހި. ހަރިކޭން މިކުޅެނީ ޒޯން ޑިފެންސް. ތްރީ ޕޮއިންޓް މޭން ޓު މޭން މާކް ކޮށް ކަހަލަ ގޮތަކަށް މިހާރު އެމީހުން އެ ކުޅެމުން ދަނީ. 12 ނަމްބަރު ޒަބީގެ ތްރީއެއް. ވިކްޓްރީގެ ފައިވް ޕްލޭޔަރސް ވެސް މިހާރު ފެންނަމުން މިދަނީ ހަމަ ވަރަށް އިތުބާރާއެކު ކުޅެމުންދާތާ. އޭގެ އިދިކޮޅުން ހަރިކޭން ޓީމުން މިހާރު ފެންނަނީ ހަމަ މުޅިން ހިތްވަރު އެލި ޑިފެންސްގަ ހަމަ ވަރަށް ހިތްވަރު ކުރަން ޖެހޭ. އެގޮތުން ހަމަ ހުރިހާ ކުޅުންތެރިން، ޒަބީ ކުރިން ވެސް ޖެހި ތްރީ ޕޮއިންޓް އެތެރެއަށް، އަނެއްކާވެސް އެތެރެއަށް. ވަރަށް ހިތްވަރު ކޮށްގެން ނޫނީ ދެން ހަރިކޭން ދެވަނަ ހާފްގަ އަރާ މަސައްކަތް ކޮށްގެން ދެން މި ގޭމްގަ އިތުރަށް ކުރިއަށް ދިއުމުގެ. އަނެއްކާވެސް މިސްއެއް. އާދެ، މިހާރު ހަރިކޭން ކޮންމެސް ވަރަކަށް ޕްރެޝަރު ވަމުން އެމީހުން އަމިއްލަ އަތުން ވެސް މިސް ހެދެމުން ދަނީ އިނގޭތޯ. މިގޮތަށް ދަންޏާމު ކުރިއަށް އޮތް ވަގުތުކޮޅު ބާކީ 2 މިނިޓް އެބައި. 2 މިނިޓް ތެރޭގަ ބާސްކެޓުގެ މި ވަރަށް ގިނަ ސްކޯ ކޮށްލެވޭވަރު ކަމެއް. އެހެންމަ މިހެން ދަންޏާމު ހަރިކޭން ދެވަނަ ހާފްގަ ޖެހޭނެ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. ވިކްޓްރީގެ ކޮންމެ ކުޅުންތެރިޔަކީ މިހާ ވަރަށް އިތުބާރާއެކު އެމީހުން ޝޮޓް ޖަހަމުން އަދި ޑްރައިވް ކުރަމުން އެ ގެންދަނީ. އެމީހުންގެ ފާސްޓް ބްރޭކުގަ ވަރަށް މަދު އެއްޗެއް، ވަރަށް މަދު ބޯޅައެއް ނޫނިޔާ މިސްކޮށް ނުލާ. ވިކްޓްރީގެ ފާސްޓް ބްރޭކުން އަނެއްކާވެސް ހަރިކޭން ކުޅުންތެރި އަތުޖެހިފަ ދިޔުމުން ވިކްޓްރީގެ އޮފެންސް. މިހާރު ފުރަތަމަ ދެ ކުއާޓަރ ނިމެން މީދީ 3 މިނިޓަށް ވެފަ އިންއިރު ވިކްޓްރީ 50، ހަރިކޭން 26. ވަރަށް ބޮޑު ލީޑެއް. މި ބާސްކެޓުގެ ވަރަށް ބޮޑު ލީޑެއް. 50-26. ބާކީ އަދި 3 މިނިޓް އެބައި. އަނެއްކާސް ވިކްޓްރީގެ ޗޭންޖެއް. އަފްޝަން ބަދަލު މޭރި ޖާޒީ ނަމްބަރު 6. ހަރިކޭންގެ ފާސްޓް ބްރޭކެއް، ފައުލެއް ނޫނޭ، މޫވިން. ރެފްރީ ދެއްކީ މޫވިންއެއް ކަމަށް. ވިކްޓްރީ އަނެއްކާވެސް އޮފެންސަށް ބޯޅަ ގެންދިއުމުގެ ފުރުސަތު. ވަރަށް ބޮޑު ލީޑަކާ އެއްކޮށް މިހާރު ވިކްޓްރީ ކުރީގަ އުޅެމުންދާތަން ފެންނަނީ. އިއްލެގެ އޮފެންސެއް. ޒިލާ ފޭކަކަށްފަހު އެތެރެ ޑްރައިވް ކޮށްފަ ހަލީމަށް ލިބި ބޯޅަ މިސް. އަނެއްކާވެސް ހަރިކޭން އެތަނުން ރީބައުންޑް ނަގައިގެން ކޭޑީ މަސައްކަތް ކުރަނީ. ވަރަށް ބޮޑު ޕްރެޝަރ، ކުރިންސުރެ ޕްރެޝަރ ޖައްސައިގެން ވިކްޓްރީ ހަރިކޭންގެ ކުޅުންތެރިން މި އޮފެންސަށް އާދެވެން ކިރިޔާސް ފުރުސަތެއް މިދެނީ. މިހެން ކުޅުންތެރިން މިކަހަލަ ޕްރެސްއެއްގަ ކުރިއަށް އައިސް ސެޓަޕް ވެލައިގެން ކުޅެލެވޭނެ ވަރަށް ކުޑަ ފުރުސަތެއް އިންނާނެ. އެހާ ބޮޑު ޕްރެސްއެއްގަ މިހާރު އެތިބި ކުޅުންތެރިން ވަރަށް ބޮޑަށް ވަރުބަލި. އެގޮތަށް އެނަރޖީގެ ގޮތުން ވަރަށް ދަށްވާނެ ފުލް ކޯޓް ޕްރެސްއަކަށް. ބާސްކެޓަކީ ވަރަށް ފިޒިކަލް ގޭމެއް. އެހެންމަ 20 މިނިޓް ކުޅުމަކީ ވަރަށް ވަރަށް އެނަޖީ ބޭނުންވާ ކަމެއް. އެހެން އެގޮތުން ވިކްޓްރީސް ހަރިކޭނަސް މިހާރު ތިބޭނީ ކޮންމެސް ވަރަކަށް އެމީހުންގެ ޕްރެޝަރުގަ. މިހާރު ޗޭންޖެއް އަނެއްކާ. އަދި ވިކްޓްރީން ޗޭންޖަކީ 15 ނަމްބަރު ތައްބެ. ބާސްކެޓް ކޯޓް ނަމަ ދަންނަ މީނައަކީ ރާއްޖޭ އެންމެފަހުން ނެޝަނަލް ޓީމް ކުރި ދަތުރު ރާއްޖޭ ނެޝަނަލް ޓީމް ކެޕްޓަން. ވަރަށް ތަޖުރިބާކާރު. އަދި ވިކްޓްރީ ފައިނަލަށް އައުމުގަ އެންމެ ފަހުން ދަ ގުރޫޕާ ކުޅުނު މެޗުގަ އޭނަގެ އެކްސްޕީރިއެންސްގަ ވަރަށް މުހިއްމު ޕޮޓެއް އަޅައި ވިކްޓްރީ ފައިނަލަށް ގެންދިއުމަށް ވަރަށް ބޮޑު ހިއްސާއެއް ކޮށްފަ ކުޅުންތެރިއެއް. ވިކްޓްރީއާ ދަ ގްރޫޕް ޓައިމް އައުޓެއް. ނޯ ޗޭންޖް ޕެލޭ. ވިކްޓްރީއާ ދަ ގްރޫޕާ ކުޅުނު މެޗުގެ އެންމެ ފަހު މެޗުގަ ސައްބެ ވަނީ އަރާ 17 ސިކުންތު ބާކީ އިންދާ ޕޮޓެއް ވައްޓާ ވިކްޓްރީ ލީޑް ހޯދަދީ ފައިނަލަށް ޔަގީންކޮށްދީފަ. އެގޮތުން ސައްބެއަކީ ހަމަ ވަރަށް ބޭނުން ހިފާ ބޯޑު ދަށުން އަންޑަ ބޯޑް ޕްލޭ ސައްބެއަކީ އިސްކޮޅު ހުރި ވަރުގަދަ ޝޮޓްތައް އިތުބާރު ކުޅުންތެރިއެއް. އަޅުގަނޑު ކުރިން ދެންނެވިހެން ހަރިކޭންގެ 15އާ ހަރިކޭންގެ 7 އެއީ މިދިޔަ ފަހަރު ސްކޫލް ނިންމުމަށްފަހު މިހާރު ނެޝަނަލް ލެވެލްގަ ބާސްކެޓް ކުޅެމުންދާ ކުޅުންތެރިން. އޭގެތެރެއިން މިހާރު ކޯޓްމަތީ އެބަތިބީ ނަމްބަރު 15 އަދި ނަމްބަރު 7. ދެންމެ ފެނިގެންދިޔަ ނަމްބަރު 7ގެ އިފްޝާހުގެ ވަރަށް ވަރަށް ރީތި ޑްރައިވެއް. އޭނައަކީ މިހާރު ވަރަށް އުއްމީދީ ކުޅުންތެރިން މި ދެ ކުޅުންތެރިންނަކީ ވެސް. އެހެން މިހެންވުމުގެ ސަބަބުން މި ދެ ކުޅުންތެރިންގެ މުސްތަގުބަލަކީ ވަރަށް އަލި އުޖާލާ މުސްތަގުބަލެކޭ ދެންނެވެނީ ބާސްކެޓުގަ. އަނެއްކާވެސް ވިކްޓްރީގެ ކުޅުމަށް ސައްބެ. ކުރިން ބުނި ގޮތަށް ސައްބެމެން އަރުވައިފިއްޔާ މި އިންނާނެ ބޯޅަ ދަށުން އެގޮތަށް ވިކްޓްރީގެ ކުޅުން ބަދަލުކޮށްލާނެ. އެގޮތުން ސައްބެ ދެންމެ ލީ ބޯޅައަކަށް ޕެލޭގެ ފަރާތުން ވީ ފައުލަކަށް މިއޮތީ ސައިޑް ތްރޯ ލިބިފަ. ވިކްޓްރީ ކުރާ ހުރިހާ ޗޭންޖަކާ ހުރިހާ ކަމެއް ކާމިޔާބު ވަމުން ދާތަން މިރޭ ފެންނަނީ. ކުރިން ފާސްޓް ބްރޭކް ހަދާ މިހާރު އަނެއްކާ ސެޓަޕް ގޭމަކަށް ގޮސް އެތެރޭގެ ކުޅުންތެރިޔަށް އަންޑަ ބޯޑް ޕްލޭއަށް ލައިގެން ކުޅޭ ގޭމެއް މިހާރު ވިކްޓްރީ ކުޅެމުން. ސައްބެގެ ޓޫ ފްރީ ތްރޯ. އާދެ، ހަރިކޭން ކުރި ފައުލަކަށް ސައްބެ ދެ ފްރީ ތްރޯ. އަދި އަބްދުﷲ ނާފިޢު ތައުފީޤު މީނައަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އެކަމަކުވެސް މީނަގެ ފުރަތަމަ ފްރީ ތްރޯ މިސް. ދެވަނަ ފްރީ ތްރޯ. ފްރީ ތްރޯ ހަމަ ރީތިކޮށް ކާމިޔާބު. އަނެއްކާވެސް ވިކްޓްރީ ފުލް ކޯޓް ޕްރެސް ޖައްސައިގެން ސައްބެގެ ފައުލެއް. ހަރިކޭން ފައުލެއް. އަނެއްކާވެސް ނާފިޢުއަށް ދެ ފްރީ ތްރޯ. މިހާރު ޓީމް ފައުލުވުމާއެކު މިހާރު ކޮންމެ ހިސާބަކުން ހަރިކޭން ފައުލު ކުރިނަމަވެސް ވިކްޓްރީ އަތުގަ ބޯޅަ ވެއްޖެ އެމީހުންނަށް އެއީ ދެ ފްރީ ތްރޯ. މީ މިކަހަލަ ދަނޑިވަޅެއްގަ ވަރަށް މުހިއްމު އެއްޗެއް. މީގެން ކޮންމެ ޕޮއިންޓަކީ މިހާރު އޮތް ލީޑަށް އަނެއްކާވެސް ހަރިކޭން ޕްރެޝަރަށް ވެއްޓޭނެ. ސައްބެގެ ފަހު ފްރީ ތްރޯ މިސްއާއެކު ޒަބީގެ ރީބައުންޑް ޝޮޓަށް ކާމިޔާބެއް ނުވި. ޕެލޭގެ ރީބައުންޑް އެއަށްފަހު އަންފާލް ހިފައިގެން ކުރިއަށް ހަރިކޭންގެ އޮފެންސިވް ޝޮޓް ނާކާމިޔާބު. އަންފާލް މަސައްކަތް ކުރަމުން ދާތަން ފެންނަނީ. ޖަމްޕް ބޯލް. ފަހަރު އެރޯ އިން ކޮޅުން ވިކްޓްރީގެ ޖަމްޕް ބޯލް ކުރީ ފަހަރު ހަރިކޭނަށް. އާދެ، މިހާރު ކޯޓްމަތީގަ ތިބޭފުޅުންނަށް ޓީވީން ފެނިވަޑައިގަންނަވާނެ ކައްސާ އަދި ވެއްޓޭ މަންޒަރު. އެއީ އެ ކުޅުންތެރިން ގައިން އޮހޮރޭ ދަލުގެ ސަބަބުން ކޯޓް މިހާރު މި އޮންނަ ލަކުޑި މި ފްލޯ ހަދާފަ އިންނަ ގޮތުން ވަރަށް ބޮޑަށް ކައްސާނެ ކިރިޔާސް ދަލު ނުވަތަ ފެނުގެ އަސަރެއް ހުރެއްޖިޔާމު. އެހެން ސަބަބުން ކުޅުންތެރިން ކައްސާލަން ވެއްޓޭތަން އެ ފެންނަނީ. އެހެންވެ އިރުއިރުކޮޅާ ޖެހޭ އަބަދު ކޯޓު ވެސް ހިއްކަން. ވިކްޓްރީ އަނެއްކާސް މިފަހަރު ސެޓަޕެއް، އެކަމަކު މިފަހަރު ވިކްޓްރީގެ ސެޓަޕް މިސް. ބާކީ 1 މިނިޓް، ބާކީ 1 މިނިޓް. ވިކްޓްރީގެ ވަރަށް ބޮޑު ލީޑެއް އެބަ. އެމީހުން ދެވަނަ ހާފަށް ނުކުންނާނީ ވަރަށް ޔަގީންކަމާ ވަރަށް ހަމަޖެހިގެން. ޒަބީގެ ރީބައުންޑެއް ނަގާފަ. ވިކްޓްރީގެ ތްރޯއިން. ހަރިކޭން ޑީސީ ހަމަ އެއްކޮށް ޕްރެޝަރ ވެއްޓިފަވާތަން މިހާރު މި ފެންނަނީ. ވިކްޓްރީ ވަރަށް ރަނގަޅަށް ހަމަޖެހިލައިގެން އެއްވެސް ޕްރެޝަރެއް ނެތި ކުޅެމުންދާތަން ފެންނަނީ. އެގޮތުން ވިކްޓްރީގެ އޮފެންސް އަނެއްކާވެސް އޮލިމްޕިކް އެއްލަން ގޮސް މިހިރީ. ކުޅުންތެރިން އެހެން އެތުރިން އެ ތިބެނީ ފަސް ކުޅުންތެރިން. އެ ކޮން ކުޅުންތެރިއެއްކަމެއް އެހެން ތިބޭއިރު ނޭނގެ ނުކުމެދާނެ. އެގޮތުން ޒިލާގެ ޝޮޓެއް އެތެރެއަށް. ޑިފެންސް ވަރަށް ކުއިކްވެގެން ނޫނީ އެހެން ތިބެފަ އެހެން ނުކުންނައިރު އަނެއް ޓީމުގެ ކުޅުންތެރިން ކޮން ދިމާއަކަށްކަމެއް ދާނެ އެހެން ބުނާކަށް ނޭނގޭނެ. ސައްބެގެ ރީބައުންޑް ޑިފެންސުން، ރީބައުންޑް ޒަބީ، ޒަބީ ޒިލާ. އޮލިމްޕިކް މެންގެ އޮފެންސް. ވިކްޓްރީ. ނިޔާ ކޮބާ؟ މިހާރު ގަޑީގެ އިނީ 49 ސިކުންތު. ވިކްޓްރީ ވަރަށް ހަމަޖެހިލާން ކުޅަމުން އެގެންދަނީ. އެކަމަކުވެސް އިފްޝާގެ ވަރަށް ރީތި ސްޓީލަކަށްފަހު ބޯޅަ މިސް. އަނެއްކާވެސް ވިކްޓްރީ. އަންފާލް މިހާރު ވަގުތަށް ބަލާ ޓައިމް މި ވަރަށް މުހިންމު އެއްޗެއް. ވިކްޓްރީ ހަމަޖެހިލާ މިހާރު ކުޅެން މަސައްކަތް ކުރަނީ. ޒަބީގެ ތްރީ ޕޮއިންޓެއް މިސް. ހަރިކޭން މިހާރު ކުޅެމުން ގެންދަނީ ގަޑީގެ ވަރަށް. ނަމްބަރ 15 ފައުލް. އަނެއްކާވެސް ވިކްޓްރީއަށް ދެ ފްރީ ތްރޯ. މިހާރު ހަރިކޭން އެދި ޓީމް ފައުލެއް ހަމަ ހަރިކޭން ކުރާ ކޮންމެ ފައުލަކުން ވިކްޓްރީއަށް ލިބޭނެ ދެ ފްރީ ތްރޯ. މީ އެމީހުންނަށް ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. ފްރީ ތްރޯ ވިކްޓްރީން އަދި މިހާތަނަށް ވަރަށް ކާމިޔާބު ކަމާއެކު އުކަމުން ދަނީ. ޒަބީގެ ޝޮޓެއް އަނެއްކާވެސް ހަރިކޭން ކުރިއަށް ހިފައިގެން ހަމަ ފުލް ކޯޓް ޕްރެސް ޖައްސަމުން ދާތަން ފުރަތަމަ ހާފް ނިމުނުއިރުވެސް މި ފެނުނީ. ހާފް ޓައިމް. އަދި ހާފް ޓައިމް 10 މިނެޓުގެ ބްރޭކަށްފަހު. ފާއިތުވި ހަތް އަހަރުގެ ތެރޭގަ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ވަނީ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ހަތަރު ފަހަރު ކާމިޔާބު ކޮށްފަ. މި ފަސްވަނަ ފަހަރު ވިދިވިދިގެން ތިންވަނަ ފަހަރު ކާމިޔާބު ކުރަން ވިކްޓްރީއަށް ލިބިފައި ފުރުސަތެއް. ކޮންމެއަކަސް ދާދި ކުޑަކުޑަ ވަގުތުގަ މި މަންހަވާނީ. ދެން ބާކީ މިއޮތީ މި ހިސާބަށް ދިޔައިރު ވަރަށް ބޮޑު ލީޑެއްގަ ވިކްޓްރީ މިއޮތީ. އެހެންކަމާއެކު ދެން ބާކީ މިއޮތް ވަގުތުގެ ތެރޭގަ އެ ނަތީޖާ އަނެއްކޮޅަށް އަނބުރާލަން ހަރިކޭންއަށް ކިހާވަރެއްގެ މަސައްކަތްތޯ ކުރަން ޖެހެނީ. އެއީ ވަރަށް ބޮޑު ސުވާލެއް އަޅުގަނޑަށް ހީވަނީ. ޝާފީ، އަޅުގަނޑުމެންނަށް ފުރަތަމަ ދެ ޕީރިއަޑުގަ ފެނިގެންދިޔަ ކުޅުމަށް ބަލާއިރު، މާ ބޮޑަށް ވެސް ފޫނުބެދުންތަކެއް ހަރިކޭން ފަރާތުން ފެނިގެން މިދިޔަ. އެހެންނަމަވެސް މި ދެ ޓީމް އެންމެ ފަހުން ބައްދަލުކުރި މެޗް ތަފާތު ކުޑަކޮށް ނަމަވެސް ހަރިކޭން ކާމިޔާބު ކޮށްފަ. އަނެއްކާވެސް މި ދެ ޓީމުގެ ފުރަތަމަ ބައްދަލުވުމުގަ ދިޔަ ނަތީޖާއަށް ދާން ފައިނަލް މެޗް މި ދަނީ. ކޮބައިތޯ ވަރުބަލިވުމާ މިކަހަލަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ހަރިކޭންގެ ފަރާތުން. ކޮބައިތޯ ސަބަބަކީ؟ ވިކްޓްރީ ހަރިކޭން އެންމެ ފަހުން ބައްދަލުކުރި މެޗް އޭރު ވިކްޓްރީ އޮތީ ފައިނަލަށް ހަމަ އެއްކޮޅުން ޔަގީންވެފަ އިނގޭތޯ. ދެން އެމީހުން އޭރު ދަ ގްރޫޕާ އެއްކޮށް ކުޅުނު މެޗުން 1 ޕޮއިންޓު މޮޅުވުމާ އެއްކޮށް އިނީ ފައިނަލަށް ހަރިކޭން މެޗުން އަދި ބަލިވިޔަސް ދާގޮތަށް. އެގޮތުން އެމީހުން ކުޅުނު މެޗުގެ އެއްވެސް ޕްރެޝަރެއް ނެތި ފައިނަލް މެޗް ކުރިޔަށް އޮތުމާ އެއްކޮށް އިންޖަރީޒަށާ ހުރިހާ އެއްޗަކަށް ބެލުމަށާ އެއްކޮށް އެއްވެސް ޕްރެޝަރެއް ނެތި ކުޅުމާ އެއްކޮށް އަޅުގަނޑު ހީވަނީ އެހާ ކުޑަ ތަފާތަކުން ބަލިވެގެން ދިޔައީ. އެރޭސް ދިޔައީ ވަރަށް ގާތްކޮށް އުޅެފަ ގާތްގަނޑަކަށް 10 ޕޮއިންޓްސް ވަރު އެއީ ފަހު 7 މިނިޓްސް ވަރު ތެރޭގަ ވިކްޓްރީ ވަނީ މެޗް ކާމިޔާބު ކޮށްފަ. އަދި އަނެއްކާސް ވިކްޓްރީގެ ތްރީ ޕޮއިންޓެއް. ވިކްޓްރީގެ ލީޑް އަނެއްކާސް ހަމަ ފުޅާކުރަމުން މިދަނީ. އެމީހުން މިހާރު އަނެއްކާސް ފުލް ކޯޓް ޕްރެސްއަކަށް ވަރަށް ރީތި ފާސްޓް ބްރޭކެއް ކާމިޔާބު ކުރި. ހަރިކޭން އެމީހުންގެ ވިކްޓްރީގެ ފާސްޓް ބްރޭކްތައް އެމީހުންގެ ފުލް ކޯޓް ޕްރެސް ހުއްޓުވަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭނެ. އަންފާލް ޑްރައިވް ކޮށްފަ ޖަމްޕް ޝޮޓެއް ވަރަށް ކާމިޔާބު. އިއްލެ. އާދެ، ހަރިކޭންގެ އައްޔަގެ ރީބައުންޑްސް އެމީހުންނަށް މިހާރު ކިރިޔާވެސް އުއްމީދެއް އާކޮށްދޭ. ވިކްޓްރީ އޮފެންސް، ހަރިކޭން ވެސް ފުލް ކޯޓް ޕްރެސް ޖެއްސޭތޯ މަސައްކަތް ކުރަމުން ދާތަން ދެވަނަ ހާފް ފެށުމާއެކު ފެންނަމުން މިދަނީ. ވިކްޓްރީ ނަމަވެސް ވަރަށް އިތުބާރާއެކު ކުރީ ކޯޓަށް، ފުލް ކޯޓަށް، އޮފެންސިވް ކޯޓަށް ބޯޅަ ގެނެސްގެން އަފްޝަން ޓޭޕަށް އެރުމާއެކު މިއޮތީ ހަރިކޭނަށް ބޯޅަ ލިބިފަ. މޯޑްމެންގެ އޮފެންސް ކުރިއަށް ހަރިކޭން އަންފާލް. ވިކްޓްރީ އަދިވެސް ކާމިޔާބު. މި ހަރިކޭން ގެންގޮސް މޯޑް ދިގު އައްޔަށް ޖެހި ބޯޅަ އިން. ވަރަށް ހަމަޖެހިލައިގެން އޮފެންސްގަ ގޮސް ހަރިކޭން ފުރަތަމަ ފެށުމާއެކު ކުރިއަށް ގެންދާތާ އަދި މި ފެންނަނީ ވިކްޓްރީ ވެސް އަދި އަނެއްހެން ޒަބީ ކުރިއަށް ގެނެސް ޑްރައިވް ކުރެވޭތޯ މޯޑް ޖައްސައިގެން އަތުލައިގެން މޯޑް ޑަބަލްސް ވިކަމަށް ރެފްރީ އެންގި. އެ ބޯޅަ ހިފައިގެން ދެއަތުން ޖެހުމަށްފަހު އަދި އިތުރު ސްޓެޕެއް އެއާއެއްކޮށް ނެގީމަ މޯޑް ޑަބަލްސް ވިކަމަށް އަންގާ ވިކްޓްރީ އޮފެންސް. ވިކްޓްރީ އަނެއްކާސް ގޭމް ސްޓާޓް ކޮށްގެން ކުރިއަށް. ހަރިކޭން ޒޯނަށް ފައިބައި މިހާރު ކުޅެން މަސައްކަތް ކުރަނީ. ނަޒީގެ ފައުލެއް އޮންނަޔާގެ ކިރިޔާވެސް ކޮންޓެކްޓް ވެއްޖިޔާމު ފައުލް ދައްކާނެ. ދެ ފްރީ ތްރޯ. މޯޑް، ހަރިކޭންގެ ޗޭންޖެއް. މޯޑް ފޭބުމަށްފަހު ސޮފީ، ޖާޒީ ނަމްބަރު 12. ޒިލާގެ ދެ ފްރީ ތްރޯ. ނަޒީ ފައުލް ކުރުމުގެ ސަބަބުން ޒިލާ ލިބިފައިވާ ދޭތި. ނޯ ސްކޯ. އިން. ސޮފީ ހަރިކޭންގެ އޮފެންސާއިން ކުރިއަށް އިއްސޭއާ ބޭރެއް ނުވެ ދިގު އައްޔަށް މިނެގި އޮލިމްޕިކް ފައުލް. ދެ ޓީމުވެސް ފައުލް ކުރިން ނުވެފަ ވާތީވެ މިހާރު އަޅުގަނޑަށް ހީވަނީ ވިކްޓްރީ ފައުލްގެ އެޑްވާންޓޭޖް ނަގަމުން ދާހެން ޑިފެންސްގަ. ސޮފީގެ ތްރީއެއް މިހާރު ޖެހިފަ ބޭރަށް އިނގޭތޯ. ތްރީ ޕޮއިންޓަކީ އާދެ ވަރަށް ދުރު އިތުބާރުކޮށް ވައްޓާލެވޭނެ ވަރަށް މޮޅު ކުޅުންތެރިއެއް. އެގޮތުން ސޮފީ ދެންމެ ޖެހި އޭތި ރިންގުގަ އެ ބޯޅައިގެ ކުޑަ ޑިފަރެންސް އިނީމަ ގޮސް ރިންގުގެ ދެ ދަގަނޑުގަ ޖެހިފައި ދިޔަ ބޭރަށް. ވިކްޓްރީގެ އޮފެންސް. ވިކްޓްރީގެ އިއްލެ ޑްރައިވް ކުރޭތޯ މަސައްކަތް ކުރަނީ. ފައުލް. ނަމްބަރު 15 ފައުލް. ވިކްޓްރީގެ އެއްލުމެއް. އަފްޝަން ޑްރައިވް ކުރަންޓަކާ މަސައްކަތް ކުރަނީ. އިއްލެ ފައުލް. ކުރިން ބުނި އަންފާދަކީ މިއަހަރު އަލަށް ނެޝަނަލް ލެވެލްގެ ބާސްކެޓް ކުޅޭ ކުޅުންތެރިއެއް. އޭނަގެ ތަޖުރިބާ ތަންކޮޅެއް އެހެން ކުޅުންތެރިންނާ އަޅާ ކިޔާއިރު ތަންކޮޅެއް މަދުވެދާނެ. އެހެންނަމަވެސް މި ކޯޓް މަތީގެ މި ފްލޯގަ އޭނަ އެއްގޮތަކަސް އެކަމެއް ނުދައްކާ. އޭނަގެ ތަޖުރިބާ މަދުކަމަސް. އާދެ، ވިކްޓްރީ އަނެއްކާސް ވަރަށް ރީތި ސްޓީލެއް. އިއްލެ ފާސްޓް ބްރޭކެއް ވަރަށް ކާމިޔާބު. ވިކްޓްރީ އަނެއްކާސް އެމީހުންގެ ޑިފެންސް ބަދަލުކޮށް ފުލް ކޯޓް ޕްރެސް ޖައްސާ. ފަޒްލީގެ ފައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔުމާއެކު ހަރިކޭނަށް ލިބުނު ތްރޯއިން. ހަރިކޭން ބޯޅަ އޮފެންސް ވެސް މި ގެންދަން ޖެހެނީ މި ޕްރެޝަރެއް. އެގޮތުން އެކޮޅުގަ އޮފެންސް ސެޓަޕް ޖައްސަން ޖެހެނީ މި ޕްރެޝަރުގަ. އެގޮތުން ނާކާމިޔާބުވެގެން ވިކްޓްރީ އައިސް ހުރިހާ ފާސްޓް ބްރޭކްތަކެއް ކުރީ ހާފެކޭ އެއްގޮތަށް އަނެއްކާސް އަޅަމުންދާތަން މި ފެންނަނީ. ފުލް ކޯޓް ޕްރެސްގަ މި ފެންނަނީ ތިން ކުޅުންތެރިން ކުރިން ޖައްސާ، ފަހަތުން ދެ ކުޅުންތެރިން ޖައްސާނީ. ދިގު ހައިޓްގެ ދެ ކުޅުންތެރިން ތިބޭނީ ފަހަތުގަ. އެގޮތުން އަފްޝަންއާ ޒަބީ އެތިބީ ދިގު އައްޔާ އިއްސެއާ ފަހަތުގަ ތިބީމަ އެކޮޅުން އެ ދެ މީހުންނަށް ލެވޭނެ ބޯޅަޔަކަށް. އެކޮޅުން މިކޮޅުން ތިން ކުޅުންތެރިން ކުރިން ޖައްސާ މުޅި ފުލް ކޯޓް ހަމަ އެމީހުންނަށް ޕްރެޝަރަށް ވައްޓާލާ މިހާރު ކުޅެމުން އެގެންދަނީ. އަނެއްކާސް ހަރިކޭން ބޯޅަ ކުރިއަށް ގެންދަން މަސައްކަތް ކުރަނީ. ހަރިކޭން އަތުން ބޯޅަ މިސް ޗޭންޖެއް. ބާސްކެޓް ނަމަ ޒަކިއްޓެ މީނައަކީ ވަރަށް އިތުބާރު ތްރީ ޕޮއިންޓް ޝޫޓަރެއް. އިއްލެ ޑްރައިވް ކުރަން، ފައުލް. އިއްލެ ޑްރައިވް ކުރަން އުޅުމުގެ ތެރެއިން މިއޮތީ ސޮފީއަށް ފައުލް ދައްކާ. އިއްލެއަށް ލިބިފަވާ ސައިޑް ތްރޯއެއް ވިކްޓްރީއަށް މި ލިބުނީ. ނޯ ފްރީ ތްރޯސް. ވިކްޓްރީގެ އޮފެންސް އޮލިމްޕިކް ބޭރުން އެއްލުން މިހިރީ. ޒަކިއްޓޭއަކީ މި ތްރީ ޕޮއިންޓް ވަރަށް އިތުބާރާ އެއްކޮށް ޖަހާ ކުޅުންތެރިއެއް. އަދި އެހާ އިތުބާރާ އެއްކޮށް ޑްރައިވް ކުރާ ނަމަވެސް މިފަހަރު މިއޮތީ މޫވިން އަނެއް ކުޅުންތެރިޔާ ކުރިމައްޗަށް އެރުމުން، ޒަކިއްޓޭ ވަނުމުގެ ފުރުސަތު ނުލިބިފަ. އަދި ކުޅުންތެރިން ގައިން އޮހޭ ދަލުގެ ސަބަބުން ކޯޓް ހަމަ އިރުއިރުކޮޅާ މިޖެހެނީ ހިއްކަން. އެހެންނޫނީ ކުޅުންތެރިޔަކު ވެއްޓި އަނިޔާއެއް ވެދާނެ. މިހާރު މިއޮތްގޮތުން ވިކްޓްރީ މިއޮތީ ވަރަށް ބޮޑު ލީޑެއް. އެމީހުން ވިކްޓްރީ ކުޅުންތެރިން މިހާރު އެކުޅެނީ ވަރަށް ހަމަޖެހިލާ ވަރަށް އިތުބާރާއެކު. އެހެންނަމަވެސް އެމީހުންގެ ހަމަ އެ ކުރިން ޖެއްސި ސެޓަޕް ފުލް ކޯޓް ޕްރެސް ޖައްސަމުން އެގެންދަނީ ހަރިކޭން. އެމީހުންގެ ފްރަންޓް ކޯޓަށް ބޯޅަވެސް ގެންދަން މިޖެހެނީ ވަރަށް ޕްރެޝަރުގަ. އިއްސޭގެ ޑްރައިވަކަށް އަފްޝަން ފައުލެއް. އިއްސޭ ލިބިފައި ދެ ފްރީ ތްރޯ. އަފްޝަންގެ މިވީ ދެ ފައުލް. އަދި ބާކީ ތިން ފައުލް އިންނާނެ. ބެންޗަށް ފަސް ފައުލް ވެގެން ބޭނުން ކުރި. އިއްސޭގެ ފުރަތަމަ ފްރީ ތްރޯ މިސް. ކައުންޓް. ހަރިކޭން ފުލް ކޯޓް ޖެއްސުމުން ވިކްޓްރީ މިއޮތީ ވަރަށް ފަސޭހަކަމާއެކު އަނެއްކާވެސް ކުރިއަށް. ޒަބީގެ ތްރީ ޕޮއިންޓް ރިމްގަ ޖެހިލާ ބޭރަށް. އަފްޝަން ރީބައުންޑް އެރުމުގެ ތެރޭގަ މިއޮތީ ދިގުއައްޔަ އަތުގަ ހިފާ ތިރިއަށް ދަމައިގެން ކަމަށް ރެފްރީ އަންގާ ދިގުއައްޔަ ފައުލެއް ދައްކާ. މިހެން ރީބައުންޑަށް ފައިޓް ކުރާއިރު ދެ ކުޅުންތެރިން ކުރެ ކޮންމެ އެއް ކުޅުންތެރިޔަކު ފައުލް ކުރުމަކީ ހަމަ ބާސްކެޓްގަ ވަރަށް އާދައިގެ ކަމެއް. ރީބައުންޑްގެ އޮފެންސިވް ގޮތުން މިއޮތީ ހަރިކޭން ޓީމް ފައުލް ވުމާ އެއްކޮށް ވިކްޓްރީއަށް ލިބިފައި ދެ ފްރީ ތްރޯ. އަފްޝަން ވަރަށް އިތުބާރާއެކު ފުރަތަމަ އެތިވެސް ވައްޓާލާ، ވަރަށް އިތުބާރާއެކު ހުރިހާ ކުޅުންތެރިން ވެސް ކުޅެމުންދާތަން މި ފެންނަނީ. އާދެ، މީ ވިކްޓްރީ ދޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. 5 މިނިޓް ބާކީ އިންދާ ހަރިކޭން ޓީމް ފައުލްވި. މިހާ ހިސާބުން ފެށިގެން ހަރިކޭން ކުރާ ކޮންމެ ފައުލަކީ ވިކްޓްރީއަށް ލިބޭ ދެ ފްރީ ތްރޯ. އޮލިމްޕިކް ފައުލެއް. ވިކްޓްރީގެ ޗޭންޖެއް. އިއްލެ ފޭބުމަށްފަހު ހަލީމް އަނެއްކާވެސް ދިގު ކުޅުންތެރިއެއް ލައިގެން އެމީހުން މަސައްކަތް ކުރަނީ. އެމީހުން ކުރިން ކުޅެމުން ގެންދިޔަ ގޭމް ކުޅެވޭތޯ ފުލް ކޯޓް ޕްރެސްއެއް. އިއްސެގެ ޑްރައިވް މިސް. އައްޔަ ނެގި ރީބައުންޑް އަނެއްކާވެސް މިސް. ޒަބީ ޖައްސާލި ބޯޅަ އަފްޝަން ރީބައުންޑްއާ އެއްކޮށް ފާސްޓް ބްރޭކް އޮލިމްޕިކަށް ކުރިއަށް. އޮލިމްޕިކް ފޭކް އެންޑް ޝޫޓް އިން. ވިކްޓްރީގެ ހުރިހާ ފާސްޓް ބްރޭކްތަކެއް ކާމިޔާބު ކުރަމުންދާތަން މިހާރު ފެންނަ. ނަޒީ ހަރިކޭންގެ އޮފެންސަކަށް އަނެއްކާވެސް ސޮފިޔާ. ނަޒީ ތްރީ ޕޮއިންޓް ފޭކަކަށްފަހު އެތެރެ ޑްރައިވް ކުރި ބޯޅަ އަފްޝަން ފައުލް. ސްޕޮޓް ފައުލް. ކުޅުންތެރިޔާ ބޯޅަ ހިފައި މައްޗަށް އެރުމަށްފަހު އެ ކުރާ ޕޮޓަށް އިންނާނެ ޕޮޓް ފައުލް. އެ 2 ޕޮއިންޓް ވެސް ލިބޭ ގޮތަށް ޓީމަށް. އެ ކުޅުންތެރިޔާ މޫވަށް އެރުމަށްފަހު އެ ޖެހޭ ކޮންމެ އެއްޗަކަށް އިންނާނީ ސްކޯއަކަށް ބަލާ. އާދެ، މިހާރު ވިކްޓްރީއާ ހަރިކޭން ވެސް އޮތީ ޓީމް ފައުލް ވެފަ. ބާކީ 4 މިނިޓް އެބަ. ވިކްޓްރީ ހަމަ އެމީހުންގެ ފޯމުގަ ކުޅެމުން މި ގެންދަނީ. ޒަކިއްޓެ ޑްރައިވް ކުރަނީ. ވަރަށް ކާމިޔާބު މިގޮތަށް އެމީހުން ވިކްޓްރީގެ ހުރިހާ އަނެއްކާ ސްޓީލެއް. އެކަމަކު ބޯޅަ ބޭރު. ވިކްޓްރީ ފުލް ކޯޓް ޕްރެސުން ޖައްސާ ހުރިހާ ބޯޅައެއް ގާތްގަނޑަކަށް ކާމިޔާބު ކުރޭ. ޓައިމް އައުޓް. ފުރަތަމަ ހާފް ޖެއްސި ގޮތުން ވިކްޓްރީ ހަމަ އަދިވެސް ހަމަ ފުލް ކޯޓް ޖައްސާ ހަމަ ކުރި ހޯދަމުން މިދަނީ. އޭގެ މާނަޔަކީ ކޯޗް ހަރިކޭން ހާފް ޓައިމްގަ ކިޔާދީފަ ހުރި އެއްޗެހި ވޯކް ނުކޮށްގެންނޭ މިދަނީ. އޭގެ ބޭނުންވާނެ ބުންވަރު ހުރި ކުޅުންތެރިންތަކެއް އަދި ހަމަ ބެންޗްވެސް މިހެން ޕްރެސް ޖައްސާއިރު ކޮންމެ ފަސް އަރާ ފަސް ކުޅުންތެރިޔަކީ ވެސް ހަމަ މިހެން ފުލް ކޯޓް އަޕް އެންޑް ޑައުން ކުޅޭއިރު ހަމަ ވަރަށް ބައިވަރު އެނާޖީއެއް އޭގެން ދާނެ އެއްޗެއް. ހަމަ އެގޮތުން ދެން ބެންޗުން އަރާ ފަސް ކުޅުންތެރިންވެސް ވާން ޖެހޭނެ ވަރަށް ޓަފް، ވަރަށް ފިޒިކަލީ ސްޓްރޯންގް، ފިޓް ޕްލޭޔަރުން. އެގޮތުން ބެންޗުން ހަރިކޭން މި ފެންނަ ކުޅުންތެރިންގެ ތެރެއިން އެފަދަ ސްޓްރޯންގް ޑިފެންސަކާ އެއްޗެއް ދެވެން ނެތީ. މިހާރު ފެންނަނީ ހަމަ ވިކްޓްރީގެ އޮފެންސާ ހުރިހާ އެއްޗެއް ބޮޑަށް އިތުބާރާ އެއްޗެއް އުފެދޭ. ހަމަ މި މެޗް އިތުރަށް ބަދަލު ވާނެކޭ އަޅުގަނޑެއް ނުދަންނަވަން. މިހާރު މޯޑު. ވިކްޓްރީ އެމީހުން ވަރަށް އިތުބާރާއެކު އޮފެންސް ޑިފެންސްގެ މަސައްކަތް ކުރަމުން ގެންދަނީ. މިހާރު މިއޮތް ނަތީޖާ ދައްކާ ގޮތުން ހަރިކޭން އެބަޖެހޭ ވަރަށް ބޮޑު ހިތްވަރެއް ލާން އިތުރަށް މަސައްކަތް ކުރަން. ތަކިއްޓެގެ ފައުލެއް. ކުޅުންތެރިޔާ މޫވް ކުރަނިކޮށް އެ ކުޅުންތެރިޔާގެ ޕާތަށް ކިރިޔާ ހުރަސް އަޅާފިޔާމު ފައުލް ފުމޭނެ. އެގޮތުން މިހާރު ހަރިކޭންއަށް ވިކްޓްރީ ޓީމް ފައުލް ވާތީ ހަރިކޭންއަށް ދެ ފްރީ ތްރޯ، ނަޒީގެ ދެ ފްރީ ތްރޯ. ފުރަތަމަ އެތި ކާމިޔާބު. ދެވަނަ ފްރީ ތްރޯ ވެސް ކާމިޔާބު. ހަމަ އެހެންމެ ވިކްޓްރީގެ ބެންޗުން އަރާ ކޮންމެ ކުޅުންތެރިޔަކީ ވެސް މިހާރު ގޭމް ފްލޯގަ ތިބި ފަސް ކުޅުންތެރިންނެކޭ ވަކި ތަފާތެއް ނެތް ކުޅުންތެރިން. އެހެން އޭގެން ކޮންމެ ކުޅުންތެރިޔަކު ލާންސް ވިކްޓްރީގެ ޓީމަކީ އެމީހުން އަމިއްލައަށް ބޭނުން ގޮތަކަށް ކޮށްލައިފި. އާދެ، އަފްޝަންގެ ތްރީ ޕޮއިންޓެއް ވަރަށް ރީތި. މިހާރު ހަމަ ވިކްޓްރީ ކުޅަމުން އެގެންދަނީ ފުލް ކޯޓް މޭން ޓު މޭން ޕްރެސް. ވިކްޓްރީގެ ޗޭންޖް އަފްޝަން، ޒިލާޔާ އިއްލެއާ މިއެރީ އަފްޝަން ޒަބީގެ ބަދަލުގަ. ޒިލާ ތްރީ ޕޮއިންޓް އޭގަ އެތެރެއަށް ޑްރައިވް ކުރުމަށްފަހު ހަލީމަށް ދިން ޑްރައިވްގަ މިއޮތީ ދިގުއައްޔަގެ ފައުލެއް އަނެއްކާވެސް. ދެ ފްރީ ތްރޯ. ވިކްޓްރީގެ ހުރިހާ ކުޅުންތެރިން ވެސް ހުރިހާ ޝޮޓްތަކަކާ، ހުރިހާ ޑްރައިވްތަކަކާ، ފްރީ ތްރޯސް މިސްނުކޮށް ވައްޓަމުންދާތަން މި ފެންނަނީ. އެއީ ލިބިފައި ލީޑާ އެކު ކޮންފިޑެންސާ އެކު ކުޅެމުންދާތަން ފެންނަނީ. ހަރިކޭންއާ އޭގެ އިދިކޮޅު ޓައިމް އައުޓް. ނޯ. އިއްސެގެ ޗޭންޖް ހަރިކޭން އިއްސެއާ ޕެލޭއަށް. މިހާރު ސްކޯއަކީ 40 ޕޮއިންޓުގެ ތަފާތު، 80-40. ހަރިކޭންގެ ފައުލް ބޯޑަށް ބަލާއިރު، 14 އަދި 15 އޮތީ ހަތަރު ފައުލުގަ. މިހާރު ބާކީ އިންނާނެ އެއް ފައުލް. ބާސްކެޓް މެޗެއްގަ ކޮންމެ ކުޅުންތެރިޔަކަށް ލިބޭނީ ޕާސަނަލް ފަސް ފައުލް. އޭތެރެ މިހާރު އައްޔަރަށް 14 އަދި 15 ބާކީ އެންމެ ފައުލް. އޭގެ ފަހު މި މެޗަކު ދެން އެކުޅުންތެރިންނަކަށް ނުކުޅެވޭނެ އެންމެ ފައުލެއް ވިޔަސް. ޒަކިއްޓެ ފައުލެއް. ފުލް ކޯޓް ޖައްސާ އުޅުން ތެރޭގަ މިއޮތީ ޒަކިއްޓެ ބޮޑީ ކޮންޓެކްޓް ވުމުގެ ސަބަބުން ފައުލް. ވިކްޓްރީ ވެސް ޓީމް ފައުލުމާއެކު މިއޮތީ ފްރީ ތްރޯއެއް ލިބިފަ. އިއްސެގެ ދެ ފްރީ ތްރޯ އަނެއްކާވެސް. މިއޮތީ 20 ޕޮއިންޓުގެ ލީޑެއް މިހާރު ތިންވަނަ ކުއާޓަރ 2 މިނިޓް ބާކީ އެބަ. އަދިވެސް ވަރަށް ހަމަޖެހިލާ ވިކްޓްރީ. ހަރިކޭން ހަމަ ފަހަތުން މަސައްކަތް ކުރަމުން ދަނީ. އިއްސެގެ ފުރަތަމަ އެތި ކޮންފިޑެންސް ނެތުމާ އެކު މިހާރު މިސް. ވިކްޓްރީ ގޭމް ފާސްޓްކޮށް ހަމަ އަދިވެސް ކުރިޔަށް ގެންދާ ގޮތަށް މި ފެންނަނީ. ޒަކިއްޓޭ ކުރިޔަށް، ޒަކިއްޓޭގެ ޑްރައިވެއް ނަޒީ ފައުލްއަކަށް މިދިޔައީ، ޖެހި ޓެޕް ކުރި ނަމަވެސް އެތެރެއަށް. ޖެހިލައިގެން ހަރިކޭނުން މިއުޅެނީ ބޯޅަ ގެންދެވޭތޯ މަސައްކަތް ކުރަން. އެހެނަސް މިސްވެގެން އަނެއްކާވެސް މިދިޔައީ ވިކްޓްރީގެ ފުލް ކޯޓް ޕްރެސް ކާމިޔާބު. އޮލިމްޕިކް ރިމްގަ ޖެހިފަ ބޯޅަ ބޭރަށް، ހަރިކޭނަށް ބޯޅަ. ހަރިކޭން އަނެއްކާވެސް މަސައްކަތް ކުރަމުން މިގެންދަނީ ބޯޅަ ކުރިއަށް ގެންދެވޭތޯ. އާދެ، ހަރިކޭންގެ 14 ނަންބަރު ފައުލް. މިހިސާބުން ފެށިގެން އައިޒީއަށް މި ގޭމަކު ދެނެއް ނުކުޅެވޭނެ. 14 ނަންބަރު ފަސް ފައުލްވުމާއެކު އޭނަ ޖެހޭނީ މި ގޭމުގަ މިރޭ ބެންޗުގަ އިންނަން. އަދި ބާކީ އެއް ކުއާޓާ އެބަ، މި ތިންވަނަ ކުއާޓާ. އެހެންވީމަ އައްޔަގެ ބޭނުން މިހިސާބުން ފެށިގެން ހަރިކޭންއަށް ކުރާނެ އެއްވެސް ފުރުސަތެއް ނީންނާނެ. އަނެއްކާވެސް ވިކްޓްރީއަށް އިތުރު ހިތްވަރެއް. ހަރިކޭނުގެ އެންމެ ދިގު އެއް ކުޅުންތެރިޔާ އެދިޔައީ. އެހެންވީމަ ސަބަބު ރީބައުންޑްސްއަށް ފައިޓް ކުރުމުގަ ހަރިކޭން އަނެއްކާވެސް ދަތިތަކާ ކުރިމަތިލާން ޖެހޭނެ. ވިކްޓްރީގެ އެޑްވާންޓޭޖް ނަގާނެ ކަމަށް ލަފާކުރަނީ. އަފްޝަންއާ ހަލީމާ ދެމީހުން މިހާރުވެސް ގެންދަނީ އެމީހުންގެ މަސައްކަތް ވަރަށް ކާމިޔާބު ކަމާއެކު ކުރިއަށް ގެންދަމުން. އިއްލެގެ ފްރީ ތްރޯ މިސް. އެއާއެކު އަނެއްކާވެސް އިއްލެ ލިބުނު ޑްރައިވް އަނެއްކާވެސް ރިމްގަ ޖެހިފަ ބޭރަށް ސޮފީއަށް. ހަރިކޭނުން ވެސް އޮފެންސަށް ގޮސް ފާސްޓް ގޭމެއް ކުޅެވޭތޯ މަސައްކަތް ކުރާތަން މިހާރު މި ފެންނަނީ. ސޮފީގެ ތްރީ ޕޮއިންޓެއް ރިމްގައި ވެސް ނުޖެހި ބޭރަށް. ހަރިކޭނުން އެކޮޅަށް ގޮސް ހުރިހާ އެއްޗެއް އޮފެންސްގަ މިސް ކުރާތަން ފެންނަ. ވިކްޓްރީ އޭގެ ބަދަލުގަ ސްކޯ ކުރަމުން މިދަނީ. ފައިނަލް މެޗެއްގެ ފޯރިއަށް ބަލާއިރު ފޯރި ވެސް ވަރަށް މަޑު. އެހެން ވަނީ 20 ޕޮއިންޓްގެ ތަފާތެއް ނަގާ. އެހެން ނޫނީ ބާސްކެޓް މެޗަކީ ވަރަށް ޓައިކޮށް ދާ މެޗްތައް، ވަރަށް ރީތި މެޗްތައް ބާސްކެޓްބޯލް، ޓައިކޮށް ދާ މެޗްތަކަކީ ދެކޮޅުން ވެސް ގޮސް ވައްޓާ ޑިފެންސް. މިހާރު ފެންނަނީ 20 ޕޮއިންޓްގެ އެއްވަރެއް އަދި ބޮޑު ތަފާތެއްގަ ހަރިކޭން ބަލިވަމުން ދާތަން. ވިކްޓްރީ އަދިވެސް މަސައްކަތް ކުރަމުންދަނީ އެމީހުންގެ ގޭމް ޖެއްސޭތޯ. މިހާރު ކޮންމެ ކުޅުންތެރިޔަކަސް އެ ލިބިފައިވާ ކޮންފިޑެންސްގަ އެ ކުޅުންތެރިން ކުޅެމުން އެދަނީ. ކޮންމެ ކުޅުންތެރިޔަކަސް އެ މަސައްކަތް ކުރޭ އެމީހެއްގެ ހަމަ 100% އެފަޓް ލައިގެން. ވިކްޓްރީގެ މި ގޭމުގަ ބުނަންޏާ ކޮންމެ ކުޅުންތެރިޔަކަށް މިސްވާ ރޭޓަކީ ވަރަށް މަދު. ބާސްކެޓުގެ އެމީހުން އެ ކުޅެމުންދާ ސްޕީޑުގަ ވަރަށް ކާމިޔާބު ބްރޭކެއް ބުނެވޭނެ. ޒީލާގެ ފައުލެއް، ޑިފެންސިވް ފައުލެއް، 2-3. ދޭތި ސްކޯ ފައުލުގެ ކުރިން ވެއްޖެނަމަ އިންނާނީ ފްރީ ތްރޯ އެކަތި ލިބޭނެ، އެހެން ނޫނީ ލިބޭނެ ދޭތި. އެގޮތުން ނަޒީމް މިފަހަރު ވަން ޝޮޓް. ހުރިހާ ކުޅުންތެރިން ވަރަށް ވަރުބަލިވެފައިވާތަން މި ފެންނަނީ. ހަރިކޭންގެ އެއްވެސް މޮރާލެއް ނެތި. ވިކްޓްރީ ސްކޯރިން ރޭޓް މިހެން ދާކަމަށް ވަންޏާ އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ ބޯޑުގަ ތިން އަދަދުގެ އަކުރެއް އެޅުމަކީ ވަރަށް ގާތް ކަމެއް. އަދި ބާކީ 10 މިނެޓް އެބަ. އެމީހުންގެ ސްކޯރިން ރޭޓުގަ ދަންޏާމު މި އަދަދު އެމީހުން އަޅުވާނެ ކަމަށް ލަފާކުރެވެނީ. އަނެއްކާވެސް ވިކްޓްރީގެ ހަލީމް ބޯޅަ ހޯދާ. ޒަކިއްޓެގެ ވަރަށް ރީތި ޑްރައިވެއް. އެހެން ޑްރައިވް ކުރާ ކުޅުންތެރިޔަކު އޮން ދަ ސްޕޮޓް މޫވް ނެގުމަށްފަހު އަދި ދެވަނަ ސްޓެޕްގެ ބޮޑީ މޫވްމަންޓުން އަނެއް ކުރިމަތީގަ ހުންނަ ޑިފެންސް ޕްލޭޔަރ އެއްކޮށް އޮޅުވާލާފަ ވައްޓާލެވެން. އެގޮތުން ޒަކިއްޓެއަކީ މި ހުނަރު ވަރަށް ބޮޑަށް ލިބިފަވާ ކުޅުންތެރިއެއް. ދެވަނަ ސްޓެޕްގަ ބޮޑީ މޫވްމަންޓް ބަދަލުކޮށްލުމަށްފަހު އޭތި ރިންގަށް އެޓޭކް ކުރުން. ހަރިކޭން އަނެއްކާވެސް ދެ ފްރީ ތްރޯ. އިއްސޭގެ ފުރަތަމަ ފްރީ ތްރޯ މިސް. އިއްސޭއަކީ މިކަހަލަ ޕްރެޝާ މެޗެއްގަ އާންމުކޮށް އޭނަގެ ފްރީ ތްރޯ ހަމަ ވަރަށް ޔަގީންކަމާއެކު ވައްޓާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް މިރޭ އޭނަގެ ޝޫޓިން އެހާ އެކިއުރޭޓެކޭ ނުބުނެވޭނެ. އިއްސޭގެ ފައުލެއް. ދެންމެ ޝާފީ ބުނިހެން ކުޅުންތެރިޔަކު މޫވް ކުރަނިކޮށް އެ ކުޅުންތެރިޔަކުގެ ފަހަތުން ކިރިޔާސް ޖާގައެއް ނުދީ ހުރަސް އަޅާފަ ކަމަށް ވެއްޖާމު އޮޕޯނެންޓް ކުޅުންތެރިޔާ ފައުލު ލިބޭނެ. މިހާރު އެއްގޮތަށް އަނެއްކާސް ވިކްޓްރީއަށް ދެ ފްރީ ތްރޯ، އިއްލެގެ ދެ ފްރީ ތްރޯ. އެއީ ހަރިކޭންސް އަދި ވިކްޓްރީސް އޮތީ ޓީމް ފައުލް ވެފަ. ވިކްޓްރީ އޮފެންސަށް ގެންނަ ކޮންމެ ބޯޅައެއް ވެސް ފައުލެއް ނޫނީ ސްކޯއެއް ކުރަމުން ދާތަން މި ފެންނަނީ. އިލްޔާސް ލިބިފައި ދެ ފްރީ ތްރޯ. ފުރަތަމަ ތިން. ދިގު އައްޔަށް ފައުލް ވެގެން ބޭލުމަށްފަހު މިހާރު ވިކްޓްރީއަށް ލިބިފައި އަނެއް އެޑްވާންޓޭޖަކީ ހަލީމް ބޭނުންކޮށްގެން. އެގޮތުން އެމީހުން އެ އެޑްވާންޓޭޖް ވަރަށް ރަނގަޅަށް ނަގަމުން ދަނީ ވެސް. އެ އޮފެންސަށް ބޯޅަ ގެނެސް ހަލީމް ހައި ޕޯސްޓަށް އަރުވާ އެތަނަށް ހަލީމް ބޯޅަ ލައިގެން ހަލީމް ލައްވާ ޑްރައިވް ކުރުވައިގެން ބާސްކެޓަށް ފައިޓް ކުރުވުން. ބާކީ މިހާރު 15 ވަރަކަށް ސިކުންތު. ވިކްޓްރީގެ ބޭރުން ކުޅޭ ކުޅުންތެރިން މި ބަލަނީ ދެންމެ ޝާފީ ބުނިހެން ހަލީމް ބޭނުންކޮށްގެން އެތެރެއަށް ކުޅެވޭތޯ. އަނެއްކާވެސް އެ ފެނުނީ ހަލީމް ހައި ޕޯސްޓުގަ ހުރެފަ އަރާ ސްކްރީނެއް ޒަކިއްޓޭގެ ޑިފެންސަށް ޖައްސަދިނީމަ ޒަކިއްޓޭ އެތަނުން ޑްރައިވްކޮށްފަ އެތެރެއަށް ސްޓެޕްގަ ބޮޑީ މޫވްމަންޓާއެކު އަނެއްކާވެސް ހަމަ އެކަހަލަ އެއްޗެއް ވައްޓާލިތަން. އަނެއްކާވެސް ވިކްޓްރީގެ އޮފެންސެއް. 44-19 މިހާރު ވިކްޓްރީ ވަރަށް ބޮޑު ލީޑެއްގަ މިއުޅެނީ. ތިންވަނަ ކުއާޓާ މިހާރު ހަމަ ނިމެނީ. ހަލީމަށް އެއްލި ބޯޅަ ސޮފީ، ނޯ ފައުލްސް، ހަރިކޭނަށް ބޯޅަ. ތާޑް ކުއާޓާ ނިމުނީ، ބާކީ އިންނާނީ އެއް ކުއާޓަރ. ހަރިކޭނަށް މިރޭ ޖެހޭނެ އިތުރު ބާކީ 10 މިނެޓު 2 މިނެޓުގަ ލަފައެއް ނުކުރެވޭ އިނގޭތޯ. މިއޮތް ސްކޯގަ އެމީހުންނަށް މާބޮޑު ބަދަލެއް ސްކޯރިންނަށް ގެނެދާނެ. ވިކްޓްރީ އެ ކުރާ ސްޕީޑުގަ އެ ކުރަނީ މިހާރު ސްކޯރިން. އެހެންވެއްޖިއްޔާ ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްގެން ކޮންމެސް ވަރެއްގެ ސްކޯރިން ރޭޓު ހިފަހައްޓާލެވިދާނެ. ބާކީ ދެ ޓައިމްއައުޓަށް އެބައިން. އެހެންވީމަ ދެ ޓައިމްއައުޓް ބޭނުންކޮށް ކޮންމެސް ވަރަކަށް މި މާޖިން ކުޑަކޮށްލެވިދާނެ. އެކަމަކު ލަފައެއް ނުކުރެވޭ ވިކްޓްރީ ބަލިކޮށް ނުވަތަ ވިކްޓްރީގެ މައްޗަށް ހަރިކޭނަށް މިރޭ ކާމިޔާބު ހޯދިދާނެކަން މިއޮތް ގޮތުން. ދެން ޝަފީއުﷲގެ ތްރީ ޕޮއިންޓް، ކޭޑީގެ އަތުން ދީފަ ބޯޅަ ދިނީ ވިކްޓްރީއަށް. ވިކްޓްރީ މިހާރު ވަރަށް ހަމަޖެހިލާ ބެންޗުގަ ތިބި އެހެން ކުޅުންތެރިން ބޭނުން ކުރަމުން މިދަނީ އެއްވެސް ޕްރެޝަރެއް ނެތި ފަހު ކުއާޓަރ. 92-44 ވަރަށް ބޮޑު ލީޑެއްގެ. މެޗް ދެން ބަދަލުވުމުގެ، ހަރިކޭނަށް ބަދަލުވުމުގެ ފުރުސަތު ވަރަށް ކުޑަ. އިއްލެގެ ޑްރައިވަކަށް ޖާސީ ނަމްބަރު 13 ކޭޑީ ފައުލް. ސައިޑް ތްރޯ. ހަރިކޭން މި ސްކޯރިން ރޭޓް ހިފެހެއްޓުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭނެ. ހާއްސަކޮށް އިއްލެ. އާދެ، އަފްޝަންގެ ވަރަށް ރީތި ތްރީއެއް. އިއްލެގެ ސްޓީލެއް. ހަރިކޭން ބޯޅަ. އާދެ، ވިކްޓްރީގެ 10 ނަމްބަރު ފައުލް. މިހާރު ޝާފީ ބުނިހެން ވިކްޓްރީ ބެންޗުގަ ތިބި ހުރިހާ ކުޅުންތެރިން ޗާންސް ދިނުމުގެ ގޮތުން މުޅި ވިކްޓްރީއަށް މިހާރު އާ ކުޅުންތެރިން، ބެންޗުގަ ތިބި ކުޅުންތެރިން ލާގެން ކުޅެމުން ގެންދަނީ. އޭގެ މާނައަކީ ވިކްޓްރީ އެއްވެސް ކަހަލަ ޕްރެޝަރެއް ނެތި އެމީހުން ގޭމް ކުޅެމުންދާތަން މިހާރު މި ފެންނަނީ. ވަރަށް ޔަގީންކަމާއެކު ކުޅެމުން އެދަނީ. މިހާރުގެ ސްކޯއަކީ 95-44. މީ ބާސްކެޓް މެޗެއްގަ ހަތަރުވަނަ ކުއާޓަރަށް އަންނައިރު ވަރަށް ބޮޑު ލީޑެއް. އެހެންވީމަ އަނެއްކާވެސް ވިކްޓްރީގެ ފާސްޓް ބްރޭކެއް. އިއްލެ. އާދެ، އޮލިމްޕިކް ވަރަށް ރީތި. އިއްލެގެ ސްޓީލެއް. ވިކްޓްރީގެ ޗޭންޖެއް. ސަބް މުއީން. ތައްބެ، ގައުމީ ޓީމްގެ ކެޕްޓަން އެއަށްފަހު މުއީން މީގެ 2 އިޔާސް ވަރު ކުރިން ރާއްޖޭގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ. މޯޑްގެ 3 ޕޮއިންޓެއް. އޮލިމްޕިކް ވިކްޓްރީގެ އޮފެންސް ކުރިއަށް ގެނެސް ބޯލް ކޮންޓްރޯލް ތައްބެ، ތައްބެ ޒަބީއަށް. ވިކްޓްރީގެ ހުރިހާ ކުޅުންތެރިން މިހާ ބޭރުގަ އެތުރިގެން 3 ޕޮއިންޓް ޖަހަމުން ވަރަށް އިތުބާރާއެކު ދާތަން އެފެންނަނީ. ތައްބެ ވެސް ބޭރުގަ، ހުރިހާ ކުޅުންތެރިން ބޭރުގަ އެއްވެސް ޕްރެޝަރެއް ނެތި އެގޮތުން. ހުރިހާ ކުޅުންތެރިން ވައްޓަން އަނެއްކާވެސް އިލްޔާސްގެ ލޭއަޕެއް ސޮފީ ޑިފެންސް ޓަފްކޮށް ދިޔުމުން އިއްލެއަށް ނުވެއްޓި މިދިޔައީ. އަނެއްކާވެސް ސޮފީ ރީބައުންޑް ނަގަން އިއްސޭ ކުރިއަށް. މިހާރު އެއްވެސް ސެޓަޕެއް ނެތި، އެއްވެސް ކަމެއް ނެތި ހަރިކޭން ހަމަ ކުރިއަށް ގެންގޮސް އުކަން އުޅޭތަން. އެގޮތުން މުއީން ކުރިއަށް ބޯޅަ މިސް. އޮލިމްޕިކް ފައުލެއް. މިހާރު ވިކްޓްރީގެ 13 ނަމްބަރު މީ ކުރީގެ ވަރަށް މަޝްހޫރު ކުޅުންތެރިއެއް. މިހާރު ތަންކޮޅެއް ބާސްކެޓާ ދުރުގަ އުޅުމަށްފަހު އަނެއްކާވެސް މިރޭ މި މުބާރާތުގެ އަލަށް ވިކްޓްރީގެ 13 ނަމްބަރު ފެނިގެން މިދަނީ. ވިކްޓްރީގެ 13 ނަމްބަރަކީ އަބްދުﷲ މުއީން. މީނައަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އެހެންނަމަވެސް މި މުބާރާތުގެ ކުރިން ކުޅުނު އެއްވެސް މެޗެއްގަ ނުފެނި، ހަމައެކަނި ފައިނަލް މެޗުގެ ފަހު ކުއާޓަރުގަ މުއީނަށް ޗާންސް މި ލިބުނީ. ލަފާކުރެވޭ ގޮތުގަ މުއީން މި މުބާރާތުގަ ތަންކޮޅެއް ޓީމާ ދުރުގަ އުޅުނު ކަމަށް ލަފާކުރެވެނީ. ވިކްޓްރީ އާދެ މިހާރު އެދަނީ އެމީހުން ތަށި މިލްކު ކުރުމަށްޓަކާ ކުރާ މަސައްކަތު އަނެއްކާވެސް އިތުރުކުރަމުން. މިހާރު ސްކޯ ބޯޑުން ފެންނަނީ 146. މީ ވަރަށް ބޮޑު ލީޑެއް. މި ލީޑް ހުއްޓުވުމަށްޓަކާ ހަރިކޭނުން ޖެހޭނެ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. ބާކީ އިން ވަގުތަށް ބަލާފަ މީ ހަރިކޭނަށް ކުރެވިދާނެ ކަމަކީ އަޅުގަނޑު ނުބުނާނަން. ތައްބެގެ ވަރަށް ރީތި ޝޮޓެއް. ހަރިކޭންގެ އޮފެންސް އަނެއްކާވެސް ބޭރަށް. އާދެ، ވިކްޓްރީގެ އިއްލެގެ ފްރީ ތްރޯ ފުރަތަމަ މިސް. އިއްލެއަކީ ވަރަށް ތަޖުރިބާކާރު އަދި މިރޭގެ މިހާތަނަށް ކުޅެވުނު ކުޅުމަށް ބަލާއިރު އޭނަގެ ޕަރފޯމަންސް 100% ރަނގަޅޭ ބުނެވޭނެ. ވަރަށް ގިނަ ސްޓީލްތަކެއް އަދި ވަރަށް ގިނަ ސްކޯތަކެއް އޭނަ ވަނީ ކޮށްފަ. ސްކޯ ބޯޑުން ދައްކާ ގޮތުގަ ވިކްޓްރީގެ 12 ނަމްބަރު އިއްލެގެ އިނީ ދެ ފައުލް، ސޮރީ، އެއް ފައުލް. އޭގެ މާނައަކީ އޭނަ އަދި އެބައިނޭ ބާކީ ހަތަރު ފައުލް. އަނެއްކާސް ހަރިކޭން ކުޅުން ކުރިޔަށް ގެންދަނީ. ފަހު ކުއާޓާގެ ހަތަރުވަނަ ޕީރިއަޑްގެ 7 މިނިޓް އަދި ބާކީ. އެންމެ ވިކްޓްރީ 102، ހަރިކޭން 42، ވަރަށް ބޮޑު ލީޑެއްގަ އޮތް ހިސާބެއްގަ. ޒަބީގެ ޑްރައިވެއް ބޭރަށް ތައްބެ، ތައްބެގެ ފޭޑްއަވޭ، ފޭޑްއަވޭ ކާމިޔާބު. ތައްބެ މިކަހަލަ ފޭޑްއަވޭ ދަ ގްރޫޕް މެޗުގެ 17 ސެކަންޑުގައި އިންދަ ޖަހައިގެން ވަނީ އެ މެޗް ވިކްޓްރީ ކާމިޔާބު ކޮށްފަ އިނގޭތޯ. ނަޒީގެ އޮފެންސެއް. މިހާރު ފެންނަނީ ވިކްޓްރީގެ ބެނާތައް، ވިކްޓްރީ ޗެމްޕިއަންސް ޖަހައިގެން ސަޕޯޓަރުން ވެސް މުޅިން ޔަގީންވެގެން އެ ހިސާބަށް މެޗް އަދި 7 މިނިޓް އިންދަ ވެސް ގޮސް، ހަރިކޭން އެއްވެސް އުއްމީދެއް މިހާރު ނެތް. އިއްލެގެ ފައުލެއް. ނިޔަ. އިއްލެ ވިކްޓްރީގެ 14 ނަމްބަރު ދެ ފައުލް. މެޗް ނިމެން ބާކީ 7 މިނެޓް. ވިކްޓްރީ އެމީހުންގެ ތިންވަނަ ފަހަރަށް ތަށި އުފުލާލުމުގެ ޔަގީންކަން މިހާރު ވަރަށް ބޮޑުކޮށްފި. މިއޮތް ސްކޯއިން ލަފައެއް ނުކުރެވޭ ނަތީޖާ އަނެއް އަތަކަށް ހަރިކޭން ކޮޅަށް އެނބުރިދާނެ ކަމަކަށް. އެހެން ނަމަވެސް ހަރިކޭން ކުޅުންތެރިން މަސައްކަތް ކުރަމުން އެ ގެންދަނީ މިހާރު މިއޮތް ސްކޯވެސް ހިފަހައްޓާލާ އެމީހުންގެ ސްކޯ، ހަރިކޭން ސްކޯ ތަންކޮޅެއް މަތިކުރެވޭތޯ. އާދެ، ވިކްޓްރީ ޗޭންޖެއް. ކުރިންވެސް ބުނެދިންހެން ވިކްޓްރީގެ ބެންޗުގަ ތިބި ހުރިހާ ކުޅުންތެރިން ޗާންސް ދިނުމުގެ ގޮތުން ވިކްޓްރީގެ އާ ކުޅުންތެރިންތަކެއް ބެންޗުގަ ތިބި ކުޅުންތެރިންނަށް ޗާންސް ދީގެން މިހާރު ކުޅަމުން އެ ގެންދަނީ. އެމީހުންނަށް މިހާރު ދީފައި ޔަގީންކަމާއެކު ކުޅަމުން އެ ގެންދަނީ. އާދެ، ހަރިކޭންގެ ފާސްޓް ބްރޭކެއް. އިއްސެ ވަރަށް ރީތި ފާސްޓް ބްރޭކް ކާމިޔާބު. ހަރިކޭން ފުލް ކޯޓް ޖައްސަން އުޅޭތަން މިހާރު ފެންނަނީ. އިއްލެ ބޯޅަ ހިފައިގެން ކުރިއަށް އައިގޮތަށް އައިސް، ޒަބީއަށް 3 ޕޮއިންޓް ޝޫޓް އެޓެމްޕްޓް ކުރުމަށްފަހު އިނާޔަށް ދިން ބޯޅަ މިސް، ރިންގަށް ޖެހިފަ ބޭރަށް. އަނެއްކާވެސް އިނާ އެޓެމްޕްޓް މިކުރީ ނެގުމަށްފަހު އެތަނު މުއީން ފައުލް ހެން އަޅުގަނޑަށް ހީވަނީ. މުއީން ޕުޝް ކޮށްލުމުގެ ސަބަބުން ރީބައުންޑް އަރާ ދެމީހުން އެއާގަ ތިބެ މުއީން ކޮށްޕާލުމުގެ ސަބަބުން މިއޮތީ ހަރިކޭނަށް ބޯޅަ ލިބިފަ. ޓައިމް އައުޓް. ނިޔާޒް، މިހާރުވެސް މިއޮތީ މުބާރާތުގެ ރިކޯޑަކަށް ހަމައަށް ގޮސް 106.49. އެންމެ މައްޗަށް ޓީމެއް ސްކޯ ކުރުމުގެ އިތުރު އެންމެ ތަފާތު ބޮޑުކޮށް ޓީމެއް މޮޅުވާންދާ މެޗަކުން މިއޮތީ ފައިނަލް މެޗް. ވަރަށް އެއްވަރު އެއްވަރުކޮށް މުބާރާތުގެ މިހާތަނަށް އައިސް ދެން ފައިނަލް މެޗް ކުއްލިއަކަށް މިހާ ތަފާތު ބޮޑުކޮށް ދިޔުމުން ކޮންމެސް ވަރެއްގެ ތަފާތު މާނަތަކެއް އެނގިދާނެ ކަމަށް އަޅުގަނޑަށް ހީވަނީ. ވިދިވިދިގެން ތިން ފަހަރު ވިކްޓްރީ ޗެމްޕިއަންކަން ހޯދަން މިދަނީ، ތަށި މިލްކުކުރަން މިދަނީ. އެހެންކަމާއެކު އެހެން ޓީމުތަކަށް މިފަހަރު ވާދަ ނުކުރެވުނީތޯ ނުވަތަ ފައިނަލް މެޗުގަ ތަފާތު ރޭވުންތަކާއެކު ވިކްޓްރީ ނުކުތީތޯ ހިސާބުގަ ކޮންމެސް ވަރަކަށް އުފެއްދާނެ ސުވާލެއް ކުރީ ނިޔާޒް. އަޅުގަނޑު ދަންނަވާނީ ވިކްޓްރީގެ ކޮންމެ ކުޅުންތެރިޔަކީ އެ ކުޅުންތެރި އިންޑިވިޖުއަލް ކުޅުން ކަމުގައި ވިޔަސް މިހާރު މި ސްކޯ ހަރިކޭނަށް ބީޓްކޮށްގެން މީހުން ނެރޭނެ ކުޅުންތެރިންނަކީ ޚާއްޞަކޮށް ޒިލާ، ޒަބީ، އަފްޝަން، އަލީ މި ކުޅުންތެރިންނަކީ ކޯޗް ކިޔާދީފަ އަދި ކޯޓު މައްޗަށް އެރި ކަމުގައި އަނެއް ޓީމް، އޮޕޯނެންޓް ޓީމް ޖައްސާ ޑިފެންސް، އެ ޑިފެންސް ބްރޭކް ކުރުމަށްޓަކާ ކޯޓު މަތީގަސް ހަމަ އެމީހަކު ބޭނުން ޑިސިޝަނެއް ނަގާފަ އެކަން ކޮށްލެވޭވަރު ގާބިލްކަން ލިބިފަ ކުޅުންތެރިންތަކެއް. އެހެން ހިސާބުން މިރޭގެ މެޗް އެމީހުން އެހާ ޔަގީންކަމާއެކު މި ވަގުތު އޮއްވާ އެމީހުން ޔަގީންކޮށްގެން މިހާރު ވަރަށް ފަސޭހަކަމާއެކު ކުޅެމުން އެގެންދަނީ މާބޮޑު ޕްރެޝަރެއް ނެތި. އެއީ އަޅުގަނޑު ދަންނަވާނީ މީގެ ވިކްޓްރީގެ ކުޅުންތެރިންގެ ތަޖުރިބާ އިނގޭތޯ. ވިކްޓްރީގެ 3 އަހަރު މި ކުޅުނީސް ހަމަ ގާތްގަނޑަކަށް އެއް ކުޅުންތެރިންތަކެއް، އެ ކުޅުންތެރިން ކޮމްބިނޭޝަންސް ވަރަށް ރަނގަޅު. އެ ކުޅުންތެރިންގެ ޝޫޓިން މިރޭ ހަމަ 100% އިތުބާރާއެކު އެ ކުރަމުންދަނީ. 108 ޕޮއިންޓަކީ ބާސްކެޓް މެޗެއްގެ ވަރަށް ބޮޑު ލީޑެއް. ނިޔާޒް އެބުނިހެން، ބާސްކެޓް މެޗެއްގެ 108 އަދި 50 މީ ވަރަށް ބޮޑު ލީޑެއް. މުބާރާތް ފެށިގެން އައިއިރު ޓީމްތައް ހަމަހަމަކޮށް އެސްއާރްސީ، ދަ ގްރޫޕް، ހަރިކޭން އަދި ވިކްޓްރީ ހަތަރު ޓީމް ފުރަތަމަ ބުރުގަ ހުރިހާ ޓީމެއްހެން ކުޅެ، ޓީމްތަކުން ހަމަ ހުރިހާ ޓީމެއް އަތުން ބަލިވެ ވަރަށް ފޯރިގަދަކޮށް އައިސްފަވަނީ. އަދި ފައިނަލަށް އައިއިރު ވިކްޓްރީ މިވަނީ މެޗު ބޮޑަށްވެ، ޓީމް ސްޓްރެޓެޖީއާ ހުރިހާ އެއްޗެއް ބަދަލުވެ، ވަރަށް ރަނގަޅުކޮށްފަ ކޯޗިންނާ ހުރިހާ އެއްޗެއް މީހުންގެ މެޗް ކުރީގަ ހުރި މެޗްތަކާ އެއްޗެއް ބަލާ. ދެން ހަރިކޭން އެ ލީޑް ނެގުމާއެކު އެމީހުން އުއްމީދު ދޫކޮށްލުމާއެކު އަޅުގަނޑަށް ހީވަނީ މި މިހާ ބޮޑު ބަދަލެއް މިހާރު ލީޑުގައި. ހަރިކޭން. ނިޔާޒް، ބާކީ މިއޮތީ 4 މިނިޓް. 50 ޕޮއިންޓަށް ވުރެ ބޮޑު ތަފާތެއް އެބަ. ދެން މިހިސާބުން ދެން ހަމަ އިމްޕޮސިބަލް ކަމެކޭ ފަހަތުން އަރާ ހަމަކުރުމަކީ. އެ ހިސާބުން ބާސްކެޓް ޓައިމެއްގަ ނިންމާލެވިދާނެތޯ؟ އާދެ، އަޅުގަނޑު ދަންނަވާނީ ބާސްކެޓް ދެން ވަގުތު ހަމަވަންދެން ކުޅޭނެ. އެކަމް މިހާރު އޮތް ގޮތުން ހަރިކޭންއަށް ކުރެވޭނެ ކަމަކީ އެމީހުންގެ ސްކޯރިން ރޭޓް 55.2ގެ އަކުރު 6.2އަކަށް ނުވަތަ 6.1އަކަށް ބަދަލުކޮށްލުމުގެ ފުރުސަތު ހަމައެކަނި އޮންނާނެ. ވިކްޓްރީއަށް އެދާ ސްޕީޑުގަ ދަންޏާމުން އަޅުގަނޑު ލަފާކުރާ މިއޮތް 4 މިނިޓް ތެރޭ އަނެއްކާވެސް އެމީހުންގެ ސްކޯރިން ރޭޓް މިއަށްވެސް ރަނގަޅުކޮށް އަދި މިއަށްވުރެ ބޮޑު ސްކޯ ޑިފަރެންސަކުން ވިކްޓްރީ މިރޭ ކާމިޔާބު ކުރާނެ ކަމަށް ލަފާކުރެވެނީ. މި ބާސްކެޓް މެޗެއްގެ ފަސްޓް ޑިވިޝަން ބާސްކެޓް މިފަހަރު ކުޅުނު މުބާރާތުގަ އެންމެ ބޮޑު ސްކޯ އެއްނު. ސެކަންޑް ޑިވިޝަން މެޗެއްގަ އެބައިން މިއަށްވުރެ މިއާ ދާދި ކައިރި އަދަދަކަށް ސްކޯ ނެރެފަ މި މުބާރާތުގަ. އެހެން ފަސްޓް ޑިވިޝަނުގެ މި މިހާތަނަށް އެންމެ ބޮޑު ސްކޯ. ޒަކިއްޓެގެ ވަރަށް ރީތި ތްރީއެއް. ކުރިން ބުނެވުނުހެން ވިކްޓްރީގެ ހުރިހާ ކުޅުންތެރިން މިހާރު އެކުޅެނީ ވަރަށް ޔަގީންކަމާއެކު އެމީހުންގެ ވަރަށް ކޮންފިޑެންސާއެކު ކުޅެމުން ދަނީ. ބޭރުން ކުޅޭ ކުޅުންތެރިން ހާއްސަކޮށް ޒަކިއްޓެ، އޮލިމްޕިކް، ޒިލާ، ޒަބީ މި ކުޅުންތެރިން ތްރީއަށް އެ ޓްރައި އެކުރަނީ. އެއީ އެމީހުންނަށް ލިބިފަ ކޮންފިޑެންސް އަޅުގަނޑު ދަންނަވާނީ. ޒިލާ ދެ ކުޅުންތެރިން ޕްރެޝަރ ކުރާތަން ފެނިގެންދިޔަ. ޒަކިއްޓެ ތައްބެ ފޭޑްއަވޭ އަނެއްކާވެސް މިފަހަރު ރިންގުގަ ނުޖެހި. ހަލީމްގެ އޮން-އެއާ ޓެޕެއް. ރީބައުންޑް އެރުމުގެ ތެރޭ މިއޮތީ ހަލީމް ފައުލެއް ކޮށްފަ. ހަރިކޭނަށް ދެ ފްރީ ތްރޯ. މި 14 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ފައިނަލް. އެމްބީއޭ ޗެމްޕިއަންޝިޕް އެންމެ ފުރަތަމަ ބޭއްވި 1992ގަ. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް އެންމެ ފުރަތަމަ މި މުބާރާތުގެ ތަށި ހޯދާފަވަނީ 2000 ވަނަ އަހަރު. 2000 ވަނަ އަހަރު ހޯދުމަށްފަހު 2001 ވަނަ އަހަރުވެސް ވިކްޓްރީ ހޯދާފަވަނީ. ދެން ޖެހިގެން އައި ދެ އަހަރު، 2002 އާ 2003ގަ ވިކްޓްރީއަކީ ރަނަރަޕް. 2004ގަ އަނެއްކާވެސް ޗެމްޕިއަންކަން ހޯދީ، 2005 ވަނަ އަހަރު ޗެމްޕިއަންކަން ހޯދީ، 2006 ވަނަ އަހަރު ގާތްގަނޑަކަށް މިއޮތީ ހަމަ ޔަގީންވެފަ ވިކްޓްރީ ތަށި ލިބިއްޖެ ކަމުގަ. އެހާވެސް ތަފާތު ބޮޑުކޮށް ބާކީ 3 މިނިޓް، މި 3 މިނިޓް ހައިރު ތެރޭގަ ގާތްގަނޑަކަށް 50 ޕޮއިންޓެއްގެ ތަފާތެއް އެބައިން ނައްތާލަން ޖެހިފަ. އެހެންކަމުން ދެންނެވެނީ އެ ދެން ގާތްގަނޑަކަށް އިމްޕޮސިބަލް ކަމަކަށް ނައްތާލުން. ކޮންމެއަކަސް ހަރިކޭން އެމީހުންގެ ފުރަތަމަ ފައިނަލްގަ ވަރަށް އެހެން ކަހަލަ ތަޖުރިބާއެއް މި ކުރަނީ. އާދެ، އަޅުގަނޑު ދަންނަވާނީ ހަރިކޭން މި ތަޖުރިބާއަކީ އެ ކުޅުންތެރިންނަށް ވަރަށް ބޮޑު އެކްސްޕީރިއެންސަކަށް ވާނެ. ހާއްސަކޮށް އާ ކުޅުންތެރިތަކެއް ލައިގެން އެމީހުން ފަސްޓް ޑިވިޝަންގަ ނުވަތަ ނެޝަނަލް ލެވެލްގަ ކުޅެމުން ދަނީ ބާސްކެޓް. އެހެންވީމަ އެ ކުޅުންތެރިން ދޭ ވަރަށް ބޮޑު ތަޖުރިބާއެއް މީ. މިހެން ސަބަބުން އެ ކުޅުންތެރިން ދެން ބަލާނީ އެ ކުޅުންތެރިން ޕަރފޯމަންސް ރަނގަޅަށް ކުރެވޭތޯ. އަދި މިހާރު މި ސްކޯގެ ޑިފަރެންސް ކޮންމެސް ވަރަކަށް ކުޑަކޮށްލެވޭތޯ. އެހެންނަމަވެސް މިއޮތް 2 މިނިޓް ތެރޭގަސް ވިކްޓްރީ އެދާ ސްޕީޑު ދަންޏާ، އޭގެ މާނައަކީ ވިކްޓްރީގެ މައްޗަށް ހަރިކޭނަށް ކާމިޔާބު ހޯދުމަކީ މިރޭ ވަރަށް ނާދިރު ކަމެކޭ. އިމާދު ބުނުއްވިހެން 50 ޕޮއިންޓުގެ ލީޑަކީ ނުވަތަ 50އަށް ވުރެ ގިނަ މިހާރު ސްކޯބޯޑުން ފެންނަ ގޮތުން 114، 56. އެއީ 50އަށް ވުރެ ބޮޑު ތަފާތެއް. މި ތަފާތު ނައްތާލުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އެކަމަކު އަޅުގަނޑު މިރޭ ހަރިކޭން ކުޅުންތެރިން އެ ދެއްކި ހިތްވަރަށް ހަމަ ސާބަސް ދެން. އަލަށް ނުކުމެ ފައިނަލާ ހަމައަށް އައިސް އެމީހުން އެކުރި ހިތްވަރަށް ހަމަ ސާބަސް. އޭގެ މާނައަކީ ކުރިއަށް އޮތް ތަނުގަ އެ ކުޅުންތެރިންނަކީ އަދި އުއްމީދު ގެއްލުވާލާވަރު ކުޅުންތެރިންތަކެއް ނޫނޭ. ކުރިއަށް ހިސާބުގަ ގައުމީ މުބާރާތާ ހަމަ އެ ކުޅުންތެރިން އަޅުގަނޑު ލަފާކުރޭ ގޮތަށް މިއަށްވުރެ ރަނގަޅު ފައިޓެއް ދީ ބޮޑެތި ޓީމްތަކާ ކުޅުމުގެ ޔަގީންކަން ހޯދާނެކަން ވަރަށް ބޮޑަށް. ޒަކިއްޓޭގެ ޑްރައިވް މިސްވުމުން ހަލީމް ރީބައުންޑް ނަގާ އަނެއްކާވެސް ތައްބެ ޖެހި ޝޮޓް ރިމްގަ ޖެހިލާ އެތެރެއަށް. ތައްބެ ވަރަށް އިތުބާރާ އެކު ވައްޓަމުން ދާތަން މިރޭ ފެންނަނީ. އަނެއްކާވެސް ހަރިކޭންގެ އޮފެންސް މޯޑް ކުރިން ހިފައިގެން ގޮސް އިއްސެއަށް ދިޔަ އުޅުމުގެ ތެރޭގަ ހަލީމް ބްލޮކް ކުރަން ޓޭޕަށް އެރުނީ. ހަރިކޭންގެ އޮފެންސެއް. ވިކްޓްރީން ޗޭންޖެއް ވެސް ގެނެސް އަފްޝަން އަރާފަ ހަލީމް. ޝަފީގެ ތްރީ ޕޮއިންޓް ނާކާމިޔާބު. ތައްބެ ރީބައުންޑް ނަގަނިކޮށް ހަރިކޭން 11 ޖެހުމަކު ވިކްޓްރީ ބޯލީ. 117، 56، ހަރިކޭން 56 އަދި ވިކްޓްރީ 117. ވަރަށް ބޮޑު ލީޑެއް އޮވެގެން ވިކްޓްރީ ޗެމްޕިއަންކަން ހޯދަމުން ދާތަން ފެނޭ. ވިކްޓްރީ ބުނެވޭނީ މިހާރު އެމީހުންގެ ރަން މެޑަލް ކަރުގަ އަޅުވާލުމަށްޓަކާ ދެން ބާކީނީ 2 މިނެޓެއްހާ އިރެއް. މި 2 މިނެޓް ތެރޭގަ ހަރިކޭނަށް ކުރެވޭނެ ކަމަކީ އެމީހުންގެ ސްކޯ ޑިފަރެންސް މިވަރު ރަނގަޅުކުރުން. އެހެންނޫނީ ވިކްޓްރީގެ ސްކޯ ހުއްޓުވުން. މިކަމަކީ މިހާރު އެމީހުން އެ ކުޅޭ ގޮތުން ވަރަށް އުނދަގޫ ކަމެއް. ޒަކިއްޓެގެ މިސްއެއް. ހަތަރުވަނަ ކުއާޓާގެ 1 މިނެޓް 56 ސެކުންޑަށް ވިކްޓްރީގެ ޓައިމް އައުޓް. ވިކްޓްރީ އަނެއްކާވެސް ގޭމް ސްޓާޓްކޮށްގެން ސައްބެގެ ފައުލް. ސައްބެ. ޓައިމް އައުޓް. ދަންނަވާނީ ވިކްޓްރީގެ މި ޓައިމް އައުޓަކީ ވިކްޓްރީ ކުޅުންތެރިންނަށް ރިލެކްސް ކޮށްލުމަށްޓަކާ ހަމަ ނެގި ޓައިމް އައުޓެއް. ވަކި އިތުރު ޕްރެޝަރެއް އޮވެގެން އެހެންނޫނިޔާމު އެމީހުންނަށް ގޭމް ގެއްލިދާނެތީ ނެގި ޓައިމް އައުޓެއް ނޫން. ޓައިމް އައުޓެއް ބާކީ އިނީމަ ނަގާލި ޓައިމް އައުޓެއް އޮންނާނީ. ހަރިކޭން ފުލް ކޯޓް ޕްރެސް ޖައްސާފަ އޮތީ. ވިކްޓްރީ އަނެއްކާވެސް. ޒަކިއްޓެ ޑްރިބްލް ކޮށްފަ ސައްބެއަށް ބޭރުން މިހާރު ވިކްޓްރީ ހުރިހާ ކުޅުންތެރިން. ޒަކިއްޓެގެ ތްރީ ރިމްގަ ޖެހި ބޭރަށް އަފްޝަން ރީބައުންޑް އަތުގަ ޖެހިފަ. ހަރިކޭން ކުޅުންތެރި އަތުގަ ޖެހިފަ މިދިޔައީ ވިކްޓްރީގެ ބޯލް. މެޗުގެ ފޯރި ވަރަށް ކުޑަވެފައިވާތަން މިހާރު ފެންނަނީ. ސައްބެ ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް ޓްރައި ކުރަން އުޅެފަ އަނެއްކާވެސް ދިން ޕާސް މިސްވުމުން މިއޮތީ ހަރިކޭންގެ ޕްލޭޔަރުން ކުރިއަށް ގޮސް އޮފެންސް ސްޓާޓް ކޮށްފަ. އިއްލެ ފައުލް. ހަރިކޭނަށް ބޯލް. ޓީމް ފައުލް ވެފަ އޮތީމަ މިއޮތީ ހަރިކޭނަށް ފްރީ ތްރޯ ދެވިފަ. ނާޒީ 4. މިހާ ހިސާބުން ވިކްޓްރީ ކުޅުންތެރިންގެ އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުން ވިކްޓްރީ ކުޅުންތެރިން ކުޅެމުންދާ ސްޓައިލުން މިހާރު ލަފާކުރަނީ އެމީހުން ޗެމްޕިއަންކަން ހަމަ ޔަގީންކޮށްފަ ކުޅެމުންދާތަން. މާބޮޑު ސީރިއަސް ކަމެއް ނެތި އެމީހުން މިހާރު ބާކީ މި ވަގުތުކޮޅު ކުޅެމުންދަނީ. ޓައިމް އައުޓް ވިކްޓްރީ. ވިކްޓްރީ އަނެއްކާވެސް ގޭމް ސްޓާޓްކޮށްގެން މާބޮޑު ޕްރެޝަރެއް ނެތި އެމީހުން ކުޅެމުންދަނީ. އަފްޝަންގެ ތްރީއެއް. ހަރިކޭން ފާސްޓް ބްރޭކް. ފޭޑްއަވޭ ފައުލް. އިއްލެގެ ފައުލެއް. އިއްސެގެ ފްރީ ތްރޯ، ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބު. ދެވަނަ ފްރީ ތްރޯ ހަމަ އެހާ ޔަގީންކަމާއެކު. ބާކީ މިހާރު އިނީ ސިކުންތުކޮޅެއް. ހަލީމް އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތަކަށް ޑަންކެއް ޖެހުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދިޔަ ގޮތެއްގަ 11 ނަމްބަރު ފައުލް، ދެ ފްރީ ތްރޯ. ބޯޅަ އަތުލާ އަނެއްކާ ވިކްޓްރީގެ އޮފެންސް އަނެއްކާވެސް މިއޮތީ ފެށިގެން. އިއްލެގެ ތްރީއެއް. ސެކެންޑް ރީބައުންޑް، އަފްޝަންގެ ވަރަށް ރީތި ޕެޕެ އިއްސެ ލޭއަޕް އަރާފަ. ހަރިކޭން ބޯލް. އާދެ، ހަލީމްގެ ވަރަށް ރީތި ޕެޕެ އިނގޭތޯ. ހަލީމަކީ އިސްކޮޅުން ދިގު ކުޅުންތެރި، އޭނަގެ އިސްކޮޅުގެ ބޭނުން ކޮށްލާ ދެންމެ އިއްސެ ޖަމްޕްކޮށްފަ ޖެހި ޝޮޓުވެސް އޭނަ ޓެޕްކޮށް ބޭރުކޮށްލި. މިހާރު ގުނަމުން އެދަނީ ބާކީ ފަހު ސިކުންތުކޮޅު ގާތްގަނޑަކަށް. މިހާރު ބާކީ އިނީ 3 ސިކުންތު. އާދެ، މިހިސާބުން ވިކްޓްރީ އެމީހުންގެ ތަރި މިލްކުރި. 2004، 2005، 2006 ގެ ޗެމްޕިއަންކަން ހޯދައިގެން ވިކްޓްރީ ތަރި މިލްކޮށް އެ ފަޚުރު ވިކްޓްރީ މި ހޯދީ. އާދެ، ވިކްޓްރީއަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. 14 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ވަރަށް ބޮޑު ތަފާތަކުން 119-62 އިން ކާމިޔާބު ކުރިތަން ފެނިގެންދިޔަ. ވަރަށް ފޯރިއެއް ނެތް ބާސްކެޓް މެޗެއް ނަމަވެސް، ފައިނަލެއްގަ ހަމަ މިހެން ވެސް ވުން އެކަށީގެންވޭ. 14 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ފައިނަލްގަ ހަރިކޭންއާ ވާދަކޮށް ތަފާތު ބޮޑު ނަތީޖާއަކުން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ކާމިޔާބުކޮށްގެން ވިދިވިދިގެން ތިން ފަހަރު ވިކްޓްރީ މި ތަށި ކާމިޔާބު ކުރީ. އެގޮތަކަށް ދަންނަވަންޏާ މި ކުރީ. ކޮންމެއަކަސް މިވަގުތު އަޅުގަނޑާއެކު މި އިންނެވީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ކޯޗް ހަސަން އިސްމާއިލް. މި ދެ ޓީމް އެންމެ ފަހުން ޕޮއިންޓް އުސޫލަށް ކުޅުނު ބުރުގަ ވާދަކޮށް ވިކްޓްރީ ބަލިވެފަ ވަނީ. އެހެންނަމަވެސް، އެވަރު މާ ތަފާތު ބޮޑު ނަތީޖާއަކުން މިއޮތީ ފައިނަލް ކާމިޔާބުކޮށްފަ. ކޮބައިބާ ފައިނަލާ އަދި ކުރީ މެޗްތަކާ މި ހުރި ތަފާތަކީ؟ މިހާ ތަފާތު ބޮޑު ނަތީޖާ ވިކްޓްރީ ގެނައުމުގެ. އާދެ، ފުރަތަމަ އަޅުގަނޑުމެން ދެބައި ކުޅުނު މެޗު ވެސް ހަމަ ފުދޭވަރަކަށް ބޮޑު ނަތީޖާއަކުން އަޅުގަނޑު މޮޅުވި. 30 ކޮންމެސް ޕޮއިންޓް، 40 ޕޮއިންޓް ވަރުން އަޅުގަނޑުމެން މޮޅުވި. ދެން ފަހުން ކުޅުނު މެޗަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އެއްވެސް ބޭނުމެއް ނެތް މެޗެއް. އެހެން އަޅުގަނޑުމެންގެ ކުޅުންތެރިން އެރޭ ކުޅުނީ މެޗެއް ކުޅެލީ އެމީހުން ސައިކޮލޮޖިކަލީ އެމީހުން ބޭނުމެއް ނޫން އެމީހުންނަށް އަނިޔާއެއްވާކަށް، އެމީހުން ބޭނުމެއް ނޫން އެމީހުން ފައިނަލް މެޗަށް އެގްޒޯސްޓް ވާކަށް. އެމީހުން މެންޓަލީ މޮޅުވާ މެންޓަލިޓީއަކުން ނޫން އެމީހުން އެރޭ ތިބީކީ. އެހެންވީމަ ލާންޖެހޭ ހިތްވަރު ނުލެވޭ. މިރޭ މެޗް ފެށުނުތަނުންވެސް ތިބޭފުޅުންނަށް ފެންނާނެ ވިކްޓްރީ ވަރަށް އާދަޔާ ހިލާފު ހިތްވަރެއްގަ ކުޅުނީ. އެ ހިތްވަރުން ހަމަ ފެށި ގޮތަށް ނިމެންދެންވެސް ހަމަ ފަހަތަށްވެސް ނުގޮސް ކުރިން ޑިފެންސް ކުރަމުން ކުޅެ ނިންމާލި. އެހެންވީމަ އެއީ އެ ތަފާތަކީ. މޮޅުވާން ބޭނުންވުން އެ ތަފާތަކީ. އެހެން މިރޭ ވަރަށް މޮޅުވާން ބޭނުންވެގެން ކުރިން ރޭ މޮޅުވިޔަސް ނުވިޔަސް ހެޔޮ. އެ ތަފާތު. ކޮންމެއަކަސް، އެމްބީއޭ ޗެމްޕިއަންޝިޕްގެ ތާރީޚުގަ މިފަހަރު ރިކޯޑެއް މި ލިބުނީ ވިދިވިދިގެން ތިން ފަހަރު. މި އެހެން ވެސް ބަޔަކާ އަދި ލިބިފައި ނެތް ރިކޯޑެއް. އެ ރިކޯޑް ގާއިމް މި ކުރީވެސް އެމްބީއޭ ޗެމްޕިއަންޝިޕް ތާރީޚު ވެސް ހަމަ ރިކޯޑަކާ އެކު ތަފާތު ބޮޑުކޮށް. އެހެންވީމަ މި ކާމިޔާބު ކޮން ގޮތަކަށް ސިފަ ކުރާނީ؟ މީ ހަމަ ވަރަށް ތި ވިދާޅުވާހެން އާދަޔާ ހިލާފު ކާމިޔާބެއް އެއީ. އަދި އަޅުގަނޑަށް ވެސް ޕާސަނަލީ ވެސް މީ ވަރަށް ބޮޑު ކާމިޔާބެއް. އެއީ މި ތިން މުބާރާތުގަ އަޅުގަނޑު ކޯޗަކަށް ހުރެގެން ހަމަ އެއް ޓީމެއް ގޮވައިގެން ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްގެން އައިސް އެމްބީއޭގެ ކަޕް ފުރަތަމަ ފަހަރަށް މިލްކް ކުރެވޭ ބަޔަކަށް އަޅުގަނޑާއެކު ނިކުތް ޓީމް ވީ ކަމީ އަޅުގަނޑަށް ލިބޭ ހަމަ ވަރަށް ބޮޑު ފަހުރެއް. ހަސަން ތި ފާހަގަކުރެއްވީ ހަމަ އެއް ޓީމެއް އެއް ކޯޗެއްގެ ދަށުގަ މި ހުރިހާ ކާމިޔާބެއް. އެހެންވީމަ ތިން ފަހަރު ހޯދާފަ ދެން އަނެއްކާވެސް އާ ފެށުމަކަށް ދާއިރު އެހެން ޓީމްތަކަށް ދޭން ބޭނުންވާ ސަޕޯޓަރުންނަށް ދޭން ބޭނުންވާ މެސެޖެއް؟ ސަޕޯޓަރުންނަކީ އަޅުގަނޑު އަބަދުވެސް ބުނަން ހަމަ ޓީމެކޭ އެއްވަރަށް އެ މަސައްކަތް ކުރަން ޖެހޭ ބަޔެކޭ. އެއީ އެއްކަލަ ދެރަވެލާ ވަގުތު، ހިތްވަރު އެއްލާ ވަގުތު ވަރަށް ބޮޑު ބޫސްޓެއް ސަޕޯޓަރުންނަށް ދެވޭނެ. ދެން އެހެން ޓީމްތަކަށް އަޅުގަނޑު ހަމަ ދޭން އޮތް ނަސޭހަތަކީ އެއީ ވިކްޓްރީ ޓީމް ވަރުގަދަ ޓީމަކަށް ވަނީ އެއީ ޓީމަކަށް ވީމަ. އިންޑިވިޖުއަލް ކުޅުންތެރިންތަކެއް ވީމަ ކާނު. ބައްލަވާ ބޭފުޅުންނަށް ފެންނާނެ ނުކެރޭނެ ވިކްޓްރީ މިވެނި ކުއްޖަކު ހާދަ މޮޅަށް ކުޅެލިއޭ ބުނާނެ. ވަރަށް އެއްވަރަކަށް ހުރިހާ ދާއިރާތަކަކަށް ހަމަކޮށް ކުޅެލަނީ. މޭން އޮފް ދަ މެޗް ހޯދާކަށް ނޫނީ އާއްމު ވަނައެއް ހޯދާކަށް ނޫން، ޓީމް މޮޅު ކުރަން ކުޅެލީ. އެ ސްޕިރިޓުގަ އެހެން ޓީމްތައް ވެސް އިރުއިރުކޮޅާ ޓީމް ބަދަލު ނުވެ، އެއް ޓީމެއްގަ އެހެން ތިބެގެން ކޮމްބިނޭޝަން ރަނގަޅުކޮށްގެން ކުރިއަށް ގޮއްސިއްޔާ ހަމަ އެންމެންވެސް ވާނެ ކަމަށް. ކުރި ގޮތާވެސް ހަމަ ވިކްޓްރީ މި ސްޕިރިޓުގެ އެހެންތޯ އާ ފެށުމަކުން ފަށައިގެން ކުރާ. އާދެ، ރަނގަޅު. ޝުކުރިއްޔާ ހަސަން. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް އަދި ހަރިކޭން ބައްދަލުކުރި ފައިނަލް މެޗް ތަފާތު ބޮޑުކޮށް ކުރީގަސް އަޅުގަނޑު ދަންނަވަން އައި ފަދައިން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ކާމިޔާބު ކޮށްގެން މެޗް ނިމިގެން އެދިޔައީ. ދެން އަޅުގަނޑުމެން އިވިގެން އެދިޔައީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ކޯޗް ހަސަން އިސްމާއިލްގެ ކޮމެންޓްސް ފައިނަލް މެޗާ ދޭތެރޭގަ އޭނާގެ ޓީމާ ބެހޭގޮތުން، ސަޕޯޓުންނާ ބެހޭގޮތުން. މިވަގުތު އަޅުގަނޑު ބައްދަލުކޮށްލަނީ ބަލިވި ޓީމާ އަދި ހަރިކޭންގެ ކޯޗާ. ކޮންމެއަކަސް 14 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ފައިނަލް ވެގެން މިދިޔައީ އަޅުގަނޑުމެން ގިނަ ބަޔަކު ހީކުރި ގޮތާ ތަންކޮޅެއް ތަފާތުކޮށް ނިމިގެން ދިޔަ މެޗެއް ގޮތުގަ ފުދޭވަރަކަށް ތަފާތު ބޮޑުކޮށް، ވިކްޓްރީ ހަމަ ފްރީ ސްކޯރިންގ ހަމަ މެޗް ފެށިގެން ނިމެންދެން ވެސް ހިފަހައްޓާ. ކޮބާ ފައިނަލް މެޗް މިވަގުތު ދިމާވި ސަބަބެއް؟ މިހާރު އަނެއް ވިކްޓްރީއަކީ ވަރަށް އެކްސްޕީރިއަންސް ޓީމެއް. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވުނު ދެތިން ތަންކޮޅަކީ މި އަޅުގަނޑުމެންގެ ޓީމު ވަރަށް ބޮޑަށް ޑިޕެންޑްވެފަ މި އޮންނަނީ އަޅުގަނޑުމެން ބިގް މޭނަށް. ދެން ސްކޯ ޓައިޓުވެގެން ދިޔަ ވަގުތުކޮޅު އެ ބިގް މޭންގެ އެއްޗިހިތައް މިސްވާން ފެށީ ވަރަށް ގިނަ ފައުލްތަކެއް ނުދެއްކިގެން. ދެން އެއީ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ތަންކޮޅެއް އަޅުގަނޑަށް. ދެން ރެފްރީކަން ދެން އެހާ ރަނގަޅެއް ނޫން. ދެން ކޮން ބަލިވީމަކާ ނޫން މީ. ބަލިވީމަ ބުނާ އެއްޗެއް ނޫން މީ. ރެފްރީކަން އެހާ ރަނގަޅެއް ނޫން. އެ ވަގުތުކޮޅު ދިޔަލެއް. އެ ޓައިޓުވެގެން ދާ ވަގުތުކޮޅު އެ އަޅުގަނޑުމެންނަށް ސްކޯ ނުކުރެވެން ފަށައިފިއްޔާ އެކަހަލަ އެކްސްޕީރިއަންސް ޓީމެއް އަރައިގަންނާނެ ހަމަ ކުއްލިއަކަށް. އެންމެ ފަހުން ޕޮއިންޓް ސްކޯ ކުރުމުގެ ބުރުގަ މިއޮތީ ތަފާތު ކުޑަކޮށް ނަމަވެސް ހަރިކޭން މޮޅުވެފަ ވިކްޓްރީގެ މައްޗަށް. އެހެންނަމަވެސް އެއީ ވިކްޓްރީ މުހިއްމު ނޫން މެޗެއް ގޮތުގަ ވިކްޓްރީ ފާހަގަކުރާ މެޗެއް. ކޮންމެއަކަސް އެ މެޗް ހަރިކޭން ކާމިޔާބުކޮށްގެން ފައިނަލަށް އައިއިރު ވިކްޓްރީ ކޮންމެސް ވަރަކަށް އަންޑައެސްޓިމޭޓް ކުރެވިފަ ކުޅުންތެރިންނެއް ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. އެކަހަލަ ކަމެއް މެދުވެރިވެގެން ވިކްޓްރީ ތަންކޮޅެއް ތަފާތު ބޮޑުކޮށްލީމަ ދެން ކެޗު ނުކުރެވޭ އެކަހަލަ ގޮތަށް މެދުވެރި. އަޅުގަނޑު ކުޑަކޮށް ސިސްޓަމް މި މެޗަށް ތަފާތުކޮށްލި އެ ކުޅޭ ސިސްޓަމް. ދެން އެ ފެށުނު ވަގުތުކޮޅު އެ އަޅުގަނޑުމެންނަށް ކެޗު ކުރެވުނު ވަރަށް ރަނގަޅަށް. ހަމަ ރަނގަޅަށް ސްކޯ އަރަމުން އަރަމުން ދިޔަ އެމީހުންގެ ޓްރެޕްގަ އަޅުގަނޑުމެން ނުޖެހި ދެމިގަނެވުނު. ފަހުން ގޮސް ޓްރެޕްގަ ވެސް ހަމަ މި ފައުލު މާ ގިނަ ވެފަ ހުރީ. އިނގޭތޯ ހަމަ އެ ޖެހިފަ ގައިގަ ޖެހިފަ ބޯޅަ ޑްރިބްލް ކޮށްފަ ދާ މީހެއްގެ އަތުގަ ޖެހުމަށްފަހު އޭނަގެ ބޯޅަ ކޮންޓްރޯލެއް ނުވާނެ ދެން. ދެން ނުލިބޭނެ ބޯޅަ. ދެން އަނެއް މީހާ ދައްކާނީ އެއީ އެ ނުދެއްކިއްޖިއްޔާ އޭނަ އެޑްވާންޓޭޖް ނަގާނެ ޓީމު. ޝުކުރިއްޔާ. ވާދަކޮށް، 62 ޕޮއިންޓް، 119 ޕޮއިންޓުން މެޗް ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. މި މުބާރާތް ކާމިޔާބު ކުރުމުން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް މިވަނީ އެމްބީއޭ ޗެމްޕިއަންޝިޕް ވިދިވިދިގެން ތިން ފަހަރު ކާމިޔާބުކޮށް، މި މުބާރާތުގެ ތަށި މިލްކުކޮށްފަ. 14 ވަނަ އެމްބީއޭ ޗެމްޕިއަންޝިޕްގަ ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ވަނަވަނައަށް އައި ޓީމްތަކާއި ކުޅުންތެރިންނަށް އިނާމާއި ހަނދާނީ ލިޔުން ބައްސަވާދެއްވުމަށް މުބާރާތުގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓްރީ އޮފް ޕްލޭނިން އެންޑް ނޭޝަނަލް ޑިވެލޮޕްމަންޓްގެ އެސިސްޓެންޓް ޑިރެކްޓަރ ޖެނެރަލް އަލްފާޟިލް ފުއާދު ތައުފީޤްގެ އަރިހުން އަދަބުވެރިކަމާއެކު އެދެން. ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ދޭ ޓްރޮފީ، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 12، އަޙްމަދު ޒަބީރު. ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 7، އަލީ ފަޒްލީ. ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބްގެ ޖާޒީ ނަމްބަރު 4، އަޙްމަދު ނަޒީފް. ދަ ގްރޫޕް ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 9، މުޙައްމަދު މުޙުސިން. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 14، އިލްޔާސް އިބްރާހިމް. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 12 އަޙްމަދު ޒަބީރު. ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރިހި މެޑަލް، ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބް. ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ތައްޓާއި ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް، ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް.